จริญสุขผู้ฟังลำ เจริญธรรมผู้ฟังแหล่ เจริญพรผู้ฟังเทศน์ หายจากความโศกเศร้าฟังพระเจ้าเทศนา คือคำเพิ่นเว้าเพิ่นว่า มื้อนี้สินำธรรมนิทานมาเทศน์ให้ฟังตามใจโยมผู้เพิ่นนิมนต์ล่ะเนาะใหญ่เนาะ ก็คือเรื่องลีลาวดีเรวตะแม่ใหญ่เนาะ ผู้ใดล่ะสิเป็นนางเอก ยายซี้เบิ่ง พระเอกแม่นไผเนาะบัดนี้เนาะ ธรรมนิทานในเรื่องลีลาวดีเรวตะแม่ใหญ่เนาะ กล่าวถึงกรุงสาวัตถีคราวนั้นได้มีครอบครัวพันธุมะ มีศรีภรรยาชื่อสุชานี ลูกชายชื่อว่าเรวตะ แล้วก็กล่าวถึงครอบครัวท่านสุมังคลาเศรษฐี มีศรีภรรยาชื่อคหพามณี แล้วก็มีลูกสาวชื่อว่าลาวดีแม่ใหญ่เนาะ สมมุติสมัญญาพระคุณเจ้ามาร่วมแสดงธรรมในวันนี้ สมมุติพระคุณเจ้าประดิษฐานเบื้องซ้ายมืออาตมาแม่ใหญ่ ซ้ายสุดพุ้นละ ทั้งเวทีหมอลำพุ้นยาย ผู้สีไข่ๆ กว่าหมู่แม่ใหญ่ เพิ่นชื่อว่าจั่งใด ท่านพระบดิกาสุรชัย สุรธัมโม อาจารย์สุรชัยแม่ใหญ่ เพิ่นอยู่วัดอุดมพัฒนา ตำบลโพนงาม อำเภอเดชอุดม จังหวัดอุบลราชธานีแม่ใหญ่เนาะ อาจารย์สุรชัยเพิ่นอยู่วัดอุดมพัฒนา เพิ่นอยู่เดชอุดมแม่ใหญ่ เพิ่นก็เลยอุดม เห็นบ่ยาย สันข้าวมื้อละกอง เบิ่งไปเบิ่งมา มันคือผู้อยู่ขวดซีอิ๊วขาวแท้ใหญ่ คือกันอยู่เนาะ ถวายหน้าที่เพิ่น อาจารย์พระบดิกาสุรชัยรับหน้าที่เป็นเรวตะเด้อแม่ใหญ่เด้อ คันเว้าง่ายๆ ภาษาบ้านหนองยาง บ้านซ่องแมว บ้านซ่องแมวนี่ก็ว่า เป็นไผล่ะแม่ใหญ่ เป็นพระเอกแม่ใหญ่ ผู้เฒ่าเหลียวมา อุ้ย พระเอกมันคืออ้วนแท้สู มันว่า พระเอกพันธุ์เหนือแม่ใหญ่ พระเอกพันธุ์เกษตรมื้อนี้ องค์ปริวาสผัดกันมา ทางบ้านเบื้องกลางนี่ยาย ผู้เว้าอานิสงส์จบลงไปเมื่อสักครู่ เชิญเพิ่นชื่อว่าจั่งใด ท่านพระบดิกาไมตรีสุมังคโล เจ้าอาวาสวัดบ้านหนองม่วงน้อย ตำบลพยุ อำเภอพยุ จังหวัดศรีสะเกษแม่ใหญ่ นี่อาจารย์ไมตรี ถวายหน้าที่เพิ่น อาจารย์ไมตรีรับหน้าที่เป็นลาวดีแม่ใหญ่เนาะ นางเอกแม่ใหญ่ คืออยู่ดอกเนาะ เพิ่นก็ผู้ไข่กว่าหมู่ ก็เลยเพิ่นเป็นนางเอก ก็เลยให้อยู่กลางแม่ใหญ่ ผู้ขี้ร้ายลี้อยู่คือกบแม่ใหญ่เนาะ ผู้ดีก็เอาไว้โซ่ทั้งกลางเนาะแม่ใหญ่เนาะ อาตมาผู้ปรารภกับพ่อใหญ่แม่ใหญ่ พระมหาอมรเทพวรสัมปันโน เจ้าคณะตำบลโนนเพ็ก เจ้าอาวาสวัดโนนเพ็ก อำเภอพยุ จังหวัดศรีสะเกษแม่ใหญ่ ศรีสะเกษกันเอง บ่ต้องเกรงใจกันเด้อยาย เขาเว้าบ่คือเฮาดอกทั้งพุ้นแม่ใหญ่ ศรีสะเกษเพิ่นว่าบักแตงบ่แดงบ่กิน เพิ่นว่ายาย บ้านกะปูไตยื่นมื่นไตขึ้นกะพอดแต่หมู่เดียวกัน เพิ่นว่ายาย เว้าได้ใหญ่บ่ได้ฮ้ายเนาะ อาตมารับหน้าที่เป็นพันธุมะ เป็นพ่อเรวตะ แล้วก็เป็นนางคหปัตนี เป็นแม่ลาวดีแม่ใหญ่เนาะ บัดนี้เพื่อการเสียเวลา นำพาท่านสาธุชนทั้งหลายเข้าสู่นิทานธรรมะบันเทิงในเรื่องลีลาวดีเรวตะ ดังอาตมาภาพจะได้ปรารภให้ท่านทั้งหลายได้สดับรับฟังก็มีนากาลบัดนี้เทอญ มุงอีกสามเทื่อนะยาย อนุสนธิง กเตตวา ธัมมัง เทเสนโต เมื่อจะสืบต่ออนุสนธิแสดงพระสัทธรรมเทศนา ณ วโรกาสบัดนี้ อาตมาภาพดำเนินหน้าที่ของมัดพันธุมะสืบต่อไป ซึ่งมีใจความว่า ณ หมู่บ้านจันทานนอกกรุงสาวัตถี มีครอบครัวหนึ่ง สามีชื่อว่าเฒ่าพันธุมะ ส่วนภรรยาชื่อว่าสุชานี มีอาชีพตัดฟืนขายส่งให้ท่านสุมังคละเศรษฐีในกรุงสาวัตถีอยู่เป็นประจำ สองตายายมีบุตรชายชื่อว่าเรวตะ เป็นคนมีมานะยิ่งมาหยิ่งยโส ทุกๆ วันเรวตะไปเลี้ยงโคใหญ่เติบโตวัย 18 เต็มพอดี ท่านเศรษฐีบอกว่าอยากได้เด็กรับใช้ ถ้าหากได้เรวตะดีนักหนา ท่านเศรษฐีท่านจะเพิ่มค่าจ้างให้เต็มอัตรา เป็นบุญญาได้พึ่งบุตรฉุดจากจน พันธุมะผู้บิดาจึงร้องเรียกซึ่งบุตรเข้ามาหา แล้วแจ้งว่าพ่อจะให้ไปอยู่กับท่านเศรษฐี เรวตะ เรวตะ ลูกพ่อเอ๋ย มานี่ที พ่อมีเรื่องอยากปรึกษา มานี่ทีอย่ารีรอ ก็มีนากาลบัดนี้เทอญ เรวตะฟังบิดานั้นร้องเรียก นึกสำเหนียกในจิตใจไม่กังขา คงมีเรื่องพ่อจึงเรียก ซึ่งบุตรารีบเข้ามาสู่ที่ใกล้จึงไล่เรียง ว่า ตะตะ ข้าแต่พ่อผู้บุญเกล้า เรียกลูกมามีการกิจชนิดไหน พ่อซื้อของมาฝากลูกหรือไร เชิญพูดไปให้ลูกฟังเถิดบิดา ข้าแต่พ่อแม่นมีเรื่องหยังน้อ จั่งได้ทันบุตตากระด่วนมาไวฮอน ขอให้บิดรเจ้าไขคำแจ้งข่าว ให้พ่อไขเหตุขอจาแจ้งว่ามาเบิ่งกันนะ คุณพ่อแม่นมีเรื่องอันใด คือว่าจั่งซี้ดอกเรวตะเอ้ย เดี๋ยวนี้นั่นท่านเศรษฐีที่เคยซื้อฟืนประจำกับพ่อ เพิ่นติดต่ออยากได้เจ้าเอาไปใช้ซอยแฮง ส่วนค่าแรงเพิ่นสิให้อย่างพอใจลูกของพ่อ เจ้าสิไปได้บ่ อดพ่อไขเว้าย่อๆ จาให้พ่อฟังเบิ่งก่อนดู ไปอยู่กับพ่อเศรษฐี ไปทำงานรับใช้เพิ่นแหน่เปียงหล่า นี่ บัดนี้วัตตาน้อย ก้อยพาทิมแถลงกล่าวจิตกันสั่นโอ้เอา ถึงความจนเขาบีบคั้นสนตันตึงระวังคงนะ ชาตินี้นอนินแก้วบ่คือพลอยอันทรงค่าดอกพ่อเอ้ย แนวไก่ป่าแล่นเข้าบ้านบ่มีเมื่อวานสิขาด อันแนววังน้ำจันทร์บ่สมบุคคลจะลงโสดสิเอาไพศาลนั้นล่วงลงกะคงแย่ เฮาเป็นแพ้เพิ่นโป้ดำมักโกมไฟเส้นใหญ่ห่มเข้าเมือง ศรีวิไลยันคนว่าเยาะเย็นนะ คันยามดาดาประจาละ บนสมภารพระลาน้อยบ่หวังค่อยได้สดบวงดอกพ่อเอ้ย สมแต่หอยเก็บกินนะ ที่เขาทิ่มอยู่ฝั่งมุนะ ทนบ่มีสิ่งขายค่าหายืมคนก็จนยาก เขาเป็นเสือไฟบ้านนะ บ่หาญโสระภัยเมืองนะ แสงตะเกียงกับไฟฟ้ามันไกลกันคนละโลก โชคของเฮาบ่เข้าข้างแม่นแท่งล้วนถูกแต่โทษนะ เฮาเคยนอนสานเปิดหม้อบ่อนบ่อนเฟียงเลี้ยงงัวจอยอย่าหวังไปนะ รอคอยอยากนอนที่โฟกนอนขันหมอนแก้วว่าแซวคำเด้อ อันแนวสิ้นการดำกันสิสมตั้งเต็มมือ บ่คือสมนกกระเจ้าทุกข์กะอยู่พ่อเฮานะ กินปลาแดกขี้ลาถือผ้าซุปมะเขือ อย่าไปคอยกินเนื้อผัดมันบ้าน ผู้อื่นยังคอยยำยังคอยเกินปลาแดกเครื่องเข้าบนนะ กะยังสิฮู้รสหวาน เฮาเป็นส้มจันทานไปบ้านอยู่ตามป่าริมดงนะ สิไปลงสังฆกรรมร่วมพวกพราหมณ์จังใดได้ เพิ่นเป็นใบเฮาเป็นฝ่าย ตำเป็นผืนเป็นลายบ่เป็นก้าว พอไงไม่ให้อยู่แต่ส่วนไหมนะ ฝ่ายให้อยู่แต่ส่วนฝ่าย อย่าไม่เกี่ยวเกี่ยวไม่ ไม่ให้อยู่แต่ส่วนไม่ อย่าไปห่วมสุมหิน บอนสิขึ้นเครื่องดินละห่างกันกระตึงฟ้าแขนขามีโซ หูมีฟังตามีเบิ่งเห็นเพิ่นเชิง อย่าอยากเชิงเดี๋ยวสิย้อนบ่ถูกหลอก ลูกของบ่ขินขัดของเพิ่งพ่อแม่ทั้งสอง ผู้เคยเรียนเพียรพร่ำทรมาทารกรรม เพิ่นว่าเป็นลูกจ้างพ่อปันสร้างหลักโอ้นะ ชีวิตจนแสนจนทุกข์บ่มีเสื้อผ้า ฟ้าเงินดีพอนี่อยู่พักอีตูปงก็เขีย เก็บใส่แกงอ้อมหน่อไม้สิไข่บางความบ่ลืมนะ ลูกบ่เคยไก่ข้างสองพระภูมิถนอมเลี้ยงดอกพ่อเถื่อขอกินพริกกินเกลือ อยู่กับพ่อแม่เฒ่าอย่าหาเว้าว่าให้ไป ลูกเป็นเสื้อสาดในบ่ยอมไปเป็นพร้าว ขอนอนหนาวไปตามวาง เมื่อชีวิตกันอับปาง คันขาดพ่อแม่ตนแม่นตนใดก็บ่ดีนะ คนใน สาวัตถีนี้ ภูเขาเบี้ยดกขึ้นหลาน โดนถูกเขาสุมจันทาน ไกลหน้าบ้านเพิ่นกะดา ขอบพระคุณพ่อมิดาที่หวังดีต่อลูกครั้งนี้ เลวัตตาไปบ่ได้บุตราลา อังลามาดู โอ้ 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 เด้อ ว่าจั่งใดล่ะล่ะ สิไปหรือบ่ไป เว้าสู่พ่อฟังมึงก่อนดู ไปหรือบ่ไปก็เว้า ไปตั๋วพ่อเศรษฐีเพิ่นมีบุญมีคุณกับเฮาคักหลายเด้ ได้ยินบ่ล่ะลูกหลา จั่งซั้นอยากให้พ่อเว้าว่าไปแล้วสิเป็นจั่งใดฟังแหน่นะพ่อ บัดนี้นะ ตอนนี้ยาสิค่อยเหงาง่วงโยมทั้งปวง ให้ฟังก่อน ถ้าไปนั่งฟังเทศน์มื้อนี้ ถ้าหมู่เจ้านั่งเหงานอนสิได้เกิด เป็นนกเขาโบราณเฒ่า เพิ่นว่ามา โอ้ยยายเอ้ย ไปฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย เด้อแม่ใหญ่เด้อ ไผคุยกันบัดฟังธรรมนั่นก็ สิได้เกิดเป็นนกละมูสาลิกาเอียง ได้แต่เถียงกันวนอยู่กกไฮ่กลางไฮ่ ถ้าไผนั่งอิงเสา นั่งเก้าอี้ สิได้เกิดเป็นขี้เจียมและกับแก้อยู่รอฟ้า แม่ย่าเอ้ย อีกอันหนึ่งคันไผนั่งฟังเทศน์แล้วเคี้ยวหมาก เห็นองค์อ้วนๆ เอากระตามานำบ่ได้ พระเอกคือเคี้ยวหมากว่ามื้อนี้ ถ้าไผนั่งฟังเทศน์แล้วเคี้ยวหมาก เพิ่นบอกว่าเกิดชาติหน้า สิได้เกิดเป็นโลงสีน้อยแม่ใหญ่ เตือนกันไว้ทุกตัวหน้าตั้งท่าเตรียมจิต คันละโยมพ่อโยมแม่ โยมพี่โยมน้องที่นั่งฟังเทศน์อยู่มื้อนี้ คันแม่นพวกพี่น้องอยากได้โตดีๆ อยากได้ของดีๆ ให้เติมแถมไปนำเรื่อย เห็นถุงเพิ่นบ่ละยาย บ่มีหม่องห้อยเด้อมื้อนี้ สิหมานบ่ล่ะ บ่มีฮอดหม่องห้อยแม่ใหญ่ บ่ห้อยก็วางไว้เทิงๆ นี่นะ แล้วแต่เพิ่นสิใส่มันบ่ยาย เมื่อยแขนขาลุกขึ้นย้อน ฟ้อนไปนำแห่งเข้าท่า เพื่อกำจัดโรคา ขอเชิญโยมญาติพี่น้องอยู่ในนี้ ให้คอยฟังนั่นละเด้อ คุณยาย ในตอนนี้ พันธุมะเฒ่าจารย์ต่อเลวันตา ทำใจผู้ใจพระต่อลูกชายขยายเว้าแน่ ว่าเลวันตาเอ้ย ทุกข์บ่มีเสื้อผ้า ฝาเฮือนดีพอหลีอยู่ก็จริงแล้ว ทุกข์บ่มีข้าวอยู่ท้อง นอนหลีอยู่บ่เป็น กะเล่นเต้นไต่ไม้ กะหอกไต่ดอกน้ำโกน มันก็เป็นคือคนเที่ยวแสวงหากิน อันใส่พุงเต็มท้อง กะเติมดำตกไปในห้อง เมืองหงส์เพชรบ่องค์ยังเอิ้น บ่กลับกายอยากเป็นหงส์ หงส์กะคงสิบ่เย้ยดูหน้าดอกเบิ่งกา สินสาตาพาคนข้านบ่เอาการเด้ เอางานข้าแต่เว้าว่าสินน้อย ค่อยแต่กินน้องสร้างเขาปัดหาง ดอกยังนี้ เพิ่นว่าชีวิตนี้มีลมอยู่หันใจ อีกสักวันคงมีหวัง กันบ่ตายไว้สิ้น ลูกพ่อเอ๋ย ตากบ่มีดิน จังก็บ่มีฟ้า บ่มีซุมพ่อนาง นายสิได้หยังยอ ขาลมปากสอพ่อแม่นสิคุยยังมือ บ่คือเว้าดอกซื่อตรงเน คันมีดงต้องมีไม้ มีใสต้องมีขาด มีนักปราชญ์ชั้นผู้รู้คู่ขันกะจังมีเน คนผู้ดีผู้ร้ายตายคือกัน ลูกอย่าบ่น เมื่อเฮาเกิดมาจน ลูกจงได้ปลาบปลื้มเพราะกรรมสร้าง ดอกแต่งเอาเด้ ท้องสิดีกระเพาะเบา สั่งเขารอลงหลอม ถึงเฮาเป็นท้องปลอม ก็ย่อมดีก็เบียนห่าง ชีวิตจนทนรับจ้างหาสตังค์โดยหยาดเหงื่อคำเอ้ย ก็ยังดีกว่าเสือ ยังดีกว่าเสือที่ถูกขังอยู่ถ้ำเด้ บ่เจอเนื้อดอกตอนไข่เด้ ไม้กระเพยที่แสนยุงอยู่ในบุงเป็นคา ไม้บ่มีหลังข้าง ได้สิเปรียบผ้าอีโป คุณค่าบ้านเมืองหนาวกำมืด อันข้าวเหนียวข้าวเจ้า ได้สิว่าเป็นดินทราย หิวกายยามใดกะเพิ่งพิงกินแก้มเด้ บัดมาเจอกันหน้าห้วย มีคุณคนละท่า พุงใหญ่เอาหยุดนับ ม่วนหมู่หมาที่เลี้ยงไว้ กะหวังได้ดอกเขาหอน เลวตาเอ้ย พ่อแม่เลี้ยงลูกเต้า กะหวังเพิ่งอยากกินแฮง ฮักปันแตง แพงปันตา ได้ฝากผีถวายไข่ ละเลวตาเอ้ย ตัดสินใจเดินลา เลวตาอย่าหัวสร้าง เสียใจย้อนตระกูลตำเน ละท่านเศรษฐี เพิ่นคิดนำ และมีคุณตั้งต่อตื้อที่ยอมซื้อ ดอกซอยเอฟฟืนเน ลูกที่เลื่อนพ่อแม่เว้า โบราณกล่าวเตือนตี ว่าแต่เฮาทำดีแม่นอยู่ไสบ่ตกดอย ซอยครอบครัวเบิ่งดูหลังเน อนาคตวาสนามันบ่แน่ดอกคงเที่ยง ละลูกไปอยู่ในเมืองนี่ อาจสิ้นเดียงบอกบ่แล้ว เลวตาเอ้ยเด้อลูกแก้ว คันไปแล้วอยู่บ่ได้ จะโง่โคงเน ว่าเต้าคืนนั้นละนะเน ลูกคำเอ้ย เด้อ ลูกพ่อเอ้ย ตัด สินใจหนอหล้า เรวตะอย่าหัวซา เสียใจงอนตระกูลต่ำ ท่านเศรษฐีเพิ่นคิดนำมีคุณตอนตื้อ สิยอมซื้อซอยฟืน จั่งใดก็ตกลงปลงใจไปเถาะหล้าเอ้ย เพิ่นมีบุญมีคุณกับเฮา เพิ่นเป็นผู้ซื้อฟืนนำเฮาแด่หล้า ให้ความซ่อยเหลือเฮามาตลอด เมื่อเพิ่นขาดคนรับใช้ เพิ่นว่าอยากได้เรวตะ พอจั่งคิดพ้อ ก็ว่าควรสิไปตอบบุญแทนคุณเพิ่นเด้หล้า นี่ บัดนี้ คำโบราณเพิ่นว่าไว้ เอาหินแห่มาขันส้มละ หาเอาลมนั้นมาหอบปลาแดก เครื่องเฮ็ดดอกเกี้ยยังสิมั่นความไหว ตกกะแทนว่าได้แทนคนเฒ่า จงแกงอ้อยให้มันเปื่อย คันแกงปลาให้เปื่อยก้าง คันแกงซ้างให้เปื่อยก้างนะ เรวตะมองเบิ่งหน้าพ่อกับแม่โลดเหงาหงอย ซอยครอบครัวเบิ่งกันดา เวลาคับนับกันดาคนล้นเด้อ โอ้ ชีวิตของคนจนสิมัวนอนข้างขึ้นทางละ บ่หาทางแก้ปองมันก็บ่ถูกต้อง คนสิส่องว่าใสใหญ่นะ หวนซื่นว่าไม้กอไปละใบขี้กำบ่มีดีหยัง จั่งค่อยตวงต้องชั่งนะ ยามพ่อแม่หวังดีเพิ่นกะว่าหวังได้ ตกลงใจสิไกลห่างจากหมู่บ้านจันทานนะ ไปเผชิญต่อโศกมันฮู้ดอกสวัสดีฮะ ลาจากบ่วงกีบกีบเป็นสดบ่วงขะจองพราหมณ์ ลาจากค้อนกะดำไปหวมค้อนกะยังโก ในป่าลายผืนที่โปไปหาดวมกำมะยี แม่นว่าชีวิตนี้นะ คันบ่ทันได้ดีสิบ่ถอยไว้หน้า ขึ้นบ้านได้บุญยันนะ แห่งเกินไปเด้อแห่งอันตันปองมาดูทุกข์อกหัวใจ พ่อปานินมาทับคอติงไว้ จึงจำใจจำห่างเตรียมเดินทางไปตั้งถิ่น ได้ยินฟ้าแฝดฮ้องละ กะน้องตึงหัวระพำเด้อฮะ คุณของแม่ดุจดังฟ้า คุณของพ่อก็คือดินนะ น้ำตาเล็นก็ไหลนองแต่งของสิเดินเคลื่อน พอพายางลงเฮือนขึ้นไปนั่งอยู่เทิงเปียนนาง การเดินทางนับแต่มื้อสิไกลห่างนะ เอิ้นซ้ำซุมสองขอบข้าง เอิ้นเหย้าเปิ้นกล่าวถาม เกิดถึงยามไปเลี้ยงฝูงงัวควายอยู่กลางท่งดิน โอ้ ลูกบ้านป่าขาดดงนะ ฟังเสียงลมพัดกิ่งไม้ละต่างได้ว่าคุยโซนะ โอ้ ว่าหวังดีโน พระคุณพ่อบัดไกลตา พระคุณแม่บัดไกลตา จึงเอิ้นสั่งอำลาละลุงป้าจันทาน ขอให้สุขสำราญ อีกไม่นานจะมาเยือน ไกลจากเฮือนโนหลังน้อย นั่งอยู่เกียนต้อยน้อย ผู้บ่าวน้อยน้ำตาหลั่ง ผู้สาวเอ้ย โพดว่าอกว่าอังละ โพดว่าอกว่าอังกะทั้งเศร้าละ เก่ามาดู โอ้ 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 เด้อ จากนั้นเรวตะก็ถูกบิดานำเข้ากรุงสาวัตถี พันธุมะนำเอาเรวตะจากคเมกรุงสาวัตถีฝากกับท่าน ท่านก็รับแต่โดยดี ฟืนก็มี ท่านก็ซื้อถือกันเอง ก่อนจะกลับสู่ดินถิ่นกำเนิด จึงได้เปิดคำโบราณอ่านเตือนสอน บอกให้เรวตะได้ฟังหมดทุกๆ กร เมื่อพันธุมะสั่งสอนเรวตะแล้ว ก็นั่งเกียนเปลี่ยนวิถีคืนสู่แดนจันทานโดยทันที ลาเศรษฐีทุกคนพ้นจากเมืองก็มีนักกาลบัดนี้ เป็นจั่งใดล่ะพี่น้อง ขันติธรรมเสียงทอง ดีสมคำเขาได้ย้อง ดีสมคำเขาได้ซาบ่เด เทศนามื้อนี้แม่นดีฮ้ายให้ค่อยฟัง เพิ่นยังว่าสี่เฒ่าย่อมพลาดพลั้ง ปราชญ์ก็ดังคือเดียว ทางเคยเที่ยวหากลืมหลง คันผ่าดงสิตำไม้ บัดนี้เจ้าหัวหลานกะสิขอขานใส่ เป็นเสียงไฟกระบองเติม ย้านโยมลืมสันดอกลา คันหลานลาจั่งสิสอน บัดนี้ต่อจากนี้กะสิได้กล่าวย้อนนางนาฏลาวดี เพิ่นสิมีวาจีว่าไปจั่งใดนั้น จารย์ไมตรีสิไขบทสอนคำก่อนออกเอ่ยเผยวาจีเบิ่งก่อนหน้า โยมค่อยถ้ารับฟัง บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของลีลาวดี ซึ่งมีใจความว่า สาลีลาวดีปัณณไฟ ลีลาวดีลูกสาวของเศรษฐีสุมังคละ นับตั้งแต่เรวัตะเข้ามาอยู่ในบ้านไม่นานนัก เธอก็คิดรักเรวัตะอย่างล้นเหลือ สงสารเธอทำแต่งานคงจะเพลีย หาทางเกื้อเธอสุขคงจะดี ในตอนนี้พ่อเศรษฐีหนีไปค้าอยู่ต่างเขต ฉันสังเกตพี่และแม่ของดิฉัน พวกเขาด่าเรวัตะทุกวี่วัน ทั้งไอ้นั้นทั้งไอ้โง่คนเด่นคน ในตอนนี้สมมติว่าเรวัตะเอาชนะใจลาวดีอย่างสุขุม เธอไปพักอยู่กระท่อมที่สุมทุม กลางคืนกุ้มหนีไปคุยทั้งฝากของฝากผ้าสารพัด กลางคืนนัดกับเธอในเขตสวนกรรณิการ์ พี่และแม่ทราบกระบวน บ้างตีตูนพวกขิ้นตีลีลาวดี ก็มีนาการะครั้งนั้น ยิ่งนานวันนานเดือนเปลี่ยนไม่กลับ อันความลับนับแต่วันถูกเปิดเผย โอ้ ความรักหนักเพียงไหน ใครที่เคยอกข้าเอิน ยิ่งนานวันยิ่งอั้นสวง ลาวดีถูกแม่ตีพี่สาวด่าว่าเธอมามีสัมพันธ์จัณฑาลเขา คืนนี้เธอก็มาพบกับตัวเรา ดูเธอเศร้าคงมีเรื่องขุ่นเคืองใจ นาทีที่เธอลา มาคุยนำเวลาคำลาวดีเอ้ย รักของเธอช่างมีกา นางบ่ใค่ป้องทางละคนสิโหกะบ่มีนะ ภาวะการแบบนี้จักสิเฮ็ดจั่งใดน้อ พ่อเศรษฐีบ่เฮาเฮือนหลุดเปลี่ยนไปตั้งหลายด้าน ความสามารถทั้งสองข้างระหว่างลาวดีนางกับหนุ่มน้อย ผู้คนซื่อเป็นจั่งทรงสิบ่คือนะ มาวัดปองดอกฟ้ากายื้อไฟหอง ลาวดีเอ้ย เธอเป็นองค์ที่ทรงค่าลอยเวหาเหนือเมฆสิมาลงความเด่นปนเจือกี่ฝนกา ผิดตำราทั้งผิดแยงผิดของเมืองทั้งผิดแย่ลูกเลื่อนพ่อเลื่อนแม่พบปันคำเลื่อนหมอ มาปายญาติกลนะ อันชีวิตของวัยรุ่นยิ่งวนรักยิ่งหนักอก ซ้ำกับเที่ยวทางหกสองบ่เห็นวิธีทางละ บุญบ่มีแนวแปลงสร้างกฐินเดจ้างกะบ่ได้แห่นุ่งแพลายยังอ้อมบ้านนะ มาพนมเฮาให้อายฮะ เว้าพื้นทางฝ่ายอายเหม็นไตเกิดจากพันกาบ มีคนถามก็สิรับว่ารักเธอบ่แปรเปลี่ยนละ เพดูสินเจ้าของแล้วเมิดสู่แนวเกี่ยงอ้อยห้อย ฮะ มีคนถามก็สิรับว่ารักเธอบ่แปรเปลี่ยนนะ เพดูสินเจ้าของแล้ว บ่มีทางสิได้ฟัง เนื่องจากว่ารักมีกำแพงขีดกั้น น้องและอ้ายจึงเป็นไปบ่มีไว้ พี่เป็นเชื้อชาติไทยประชาไทย ไทยพี่เหลือคืนละเมอนอนฝันกะส่วนดีห้ำเอ อัศจรรย์เป็ดเดอยากห้อยค้อนสอนไก่ตีนเป็นเป็ดตีนเป็นเป้ปีนขึ้นบ่มีไว้ เว้าพื้นทางฝ่ายอ้าย พี่กะรักเจ้าได้บ่ผิดคลายทางกฎหมายดอกนางเอ้ยนะ อันศักดิ์ศรีของชายกะส่ำตอดินแล้งละ เธอเป็นนายอ้ายเป็นแหลง อยากอายพายทุ่งแดง แนวลูกแหลงตะโกนต่ำ บุญบ่สมทองคำ กะสิสมแต่คังเกตยา คนคู่กะแปง ขึ้นชื่อว่าเสื้อสาดแห่งบ่อาจแต่งให้เป็นกา ขอบใจเธอที่มาหา ขอบพระคุณที่เธอช่วย สาดว่าหางขี้โกงสวยผิดหางเล่นตั้งล้านหมื่น หางขี้โกงขาดแล้วดิ้น พ่อปานอ้ายบ่าวพี่ชายนะ อยากได้ลูกสาวนายเหลียวเบิ่งเป็นดินดิน พ่อปานหางขี้โกงขาด เหลียวเบิ่งทรง เหลียวเบิ่งทรงเจ้าของแล้วปากบ่ไปนะ ความมักเอาบ่ได้ปานหมาเห่าเรือบิน พี่ขอเดินดินไปตามบนท่อพระทุนนำมาหน่อยนะ บ่หวังโคยลืมกางแกงยอดยางใส่สร้างป่า อยู่ตามศาสตร์วาสนา ลาวดีอยากเจ้าเกี่ยวเดียวว่าแม่อีน้องลูกสงสารเจ้า แม่สิเตียนนั่นละนา พระนางเอ้ย โอ้ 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 เด้อ จั่งซั้นละว่าวดีเอ้ย พี่เป็นคนจันทานตะโกนต่ำ มันบ่สมทองคำ กะสิสมแต่คังเกตยา ก้นโคกกะแปง ขึ้นชื่อว่าเสื้อสาดแห้งบ่อาจแต่งให้เป็นกา ขอบใจเธอที่มาหา ขอบพระคุณที่เธอช่วย สาดว่าหางขี้โกสวยผิดหางแล่นตั้งล้านหมื่น หางขี้โกขาดแล้วดิ้น พ่อปานอ้ายบ่าวพี่ชาย จั่งซั้นละลาวดีเอ้ย บัดนี้ลาวดีน้อย ก้อยสุนทรป้อนข้าวใส่ รักสุดอกสุดใจ ไผสิว่ากะซังไผ ไผสิติกะซังศีล บ่ยินลายและดี สาดศักดิ์ศรีบ่แม่นแนวสิกินได้ ลาวกะไตบ่แปลกต่าง ควายกะดีทอควาย สร้างกะดีทอสร้าง คันจางเปรี้ยวให้เติมเกลือ พี่นางเอ๋ย ขึ้นชื่อว่าเสื้อสาดสร้าง ตัวขาวเผือกงานิน เกิดอยู่ดินดอนผา ป่าผานาแนวใหม่ คนของเฮาเลือกเกิดเอง บ่มีได้กรรมไผมันได้หำมันคันละ อันความฮักความแพงคันสิถืกขีด คันแม่นฝันได้กะทอฝัน ภาษาโลกนี้นั่นกะคือว่าของสมมุติ จนหรือรวยคือมนุษย์ คันเพิ่งบุญบ่มีได้ ใจไผมันประสงค์แล้ว คันเมืองแก้วกะดันฮอด ผากจอดรออยู่น้ำ ยังมีมือดอกปงเขียว น้ำพวมไหลหลากเขียว ปั้นไฟลักกะยังพัง อุปมาคือดังกะดังละวดีน้อง ใจของนางที่ปองมันใสสัมพันธ์กับคุณพี่ ถึงสิมีสิ่งกันตัณหา สิค่อยเปลี่ยน ตราบใดฟ้าบ่สิ้น ดินบ่เปื่อยเป็นผง ดงบ่กลายเป็นบาดอก ไฮ่นาบ่เป็นเกมนะ กกสร้างแบงยังเป็นภาวะ ลาวกับตายยังเที่ยวท้องแม่น้ำของอยู่คันกันนา สิค่อยลอยงืบนา ละอ้อยยังหวานอยู่จังอ้อย นางบ่ปล่อยไปใจเนีย ละวดีบ่ยอมหยุด คันหมอดมวยจนตัวมวยนา โอ้ย ควายบ่มีเขาคือละ จักสำเขากำบ่เว้ากับคนอื่น ยากปานใดกันสิปืน ปืนกระสุนลูกโม่บ่หมดเกลี้ยงสิเสี่ยงตาย ต่อให้พ่อแม่อ้ายปล่อยแสงสิทนอด ลาวดีบ่ยอมใจคดสิซื้อตรงป่าสงอายนะ ตายกะตายอยู่กับเจ้า เอากะเอากับคุณพี่ ความทุกข์ยากจนมีบ่สำคัญต่อก้อยมีมั่งกะแค่ตาย พี่นางเอ๋ย มีผู้ชายเป็นหมื่นล้าน มาอมอ่านเอาอวน นางบ่หันไปมองกันส่องดูผู้ใดซ้ำ แม่นสองตีนสิเป็นธรรม ผู้ที่นางสิเดินนำบ่ยอมยั้งคือคุณพี่ พี่นางเอ๋ย ยอมเสียเกียรติลูกเศรษฐีเอาให้โลก ได้สะเรื่องหรือยองว่ารักจริงเออ สิว่าหญิงคนน้องพยองตัวโมเกินตัว เอาคันบ่เชื่อก็ลองดู คันชาตินี้บ่ได้เออ แม่นตายแล้ว กะบ่เนียงนั่นละนา พี่นางเอ๋ย โอ้ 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 น้อง น้อง จั่งซั้นล่ะพี่เรวตาเอ๋ย ไผสิเว้าว่าจั่งใดก็ตาม ส่วนลีลาวดีบ่ใส่ใจในคำพูดของคนดอก ลีลาวดีรักแต่พี่เรวตาคนเดียว ชาตินี้ก็สิรัก ชาติหน้าก็สิรักแต่พี่เรวตาคนเดียว จั่งซั้นล่ะพี่ ปาด ขึ้นมาบ้านมาช่องลีลาวดีเอ้ย เว้าอยู่ดนบ่ได้ ได้แม่เพิ่นสิเว้าสิว่า พี่เรวตา แม่นจั่งใดก็ตาม สร้างลีลาวดีมั่นอกมั่นใจเหลือเกินว่า สิ่งลีลาวดีแสดงออกต่อพี่เรวตานี่มันบ่ผิดกฎหมาย บ่ผิดฮีต บ่ผิดธรรมเนียมดอก ความมักความฮัก มันบ่มีกำแพงกั้นได้ดอกพี่ แต่ว่ามื้อนี้เพื่อเป็นความสบายใจของพี่เรวตา ลีลาวดีก็บ่รบกวนดอก แต่ว่ามื้อใหม่วันหลังคันมีโอกาส ลีลาวดีก็สิมาเล่นนำพี่เรวตาอีกเด้อ สามาตาปณะ ฝ่ายว่านางคหปัตนีเมื่อรู้แน่ชัดว่าลีลาวดีแวะไปมีสัมพันธ์รักกับเรวตะ จึงได้เรียกนางเข้ามาสู่ที่ใกล้ และก็ได้กล่าวไปว่า ลาวดี ลาวดี แม่นหยังล่ะแม่ สูไปไสมาก็มื้อวานนี่ กูได้ยินเขาเว้าพื้นอยู่ซุมแม่ยายอ่อน เว้าพื้นมึงแตกสวดสวดอยู่ ปาดโธ่ เขาเว้าแต่มึงบ่ทันมา แม่ยายอ่อนบอกขาบข่าวมาบอกเจ้า บ่ แม่ยายอ่อนลาวตายแล้ว ซุมเพิ่น โอ้ ซุมแม่ยายอ่อน อยากฮู้ ว่าซุมใดล่ะ อย่าว่าซุม ซุมหลายเถาะ มันคือยาฮากไม้ ซุมซ่าสุดสีนี่ล่ะ โอ้ ว่าซ่าก็บ่ได้ ดีตัวกูบ่ว่าสีหน้านอกกัน เออ ดีแล้วล่ะ มันก็คุ้มเดียวกันนั่นล่ะ มันเป็นจั่งใดก็ได้นี่แม่ บ่เว้า บ่ว่าจั่งใด เอื้อยสูมาเว้าสู่กูฟัง มื้อคืนมึงไปเล่นไสมา ไปเล่นไสมา ลีลาวดีก็อยู่แถวๆ นี่แหละแม่ อยู่จั่งใด มึงว่ามันไปหาเขาล่ะบ่ กูได้ยินเอื้อยมึงบอกเว้ากูฟังอยู่ว่ามึงไปเล่นนำเขามื้อคืน เขาใดล่ะแม่ เขาบักอันนั่นล่ะ สีหน้านอกหรือซ่าสุดสี บ่ อันนี้มันคนละอย่าง โอ้ คนละอย่าง ไปเล่นนำบักเล่นั่น เล่ใด บักเล่บ้านซ่องแมว แม่ บักเรวตะนั่นล่ะ บักจันทานนั่นล่ะ คันลีลาวดีไปเล่นอีหลี มันสิผิดสิข้องหมองใจอันใดอยู่บ่ล่ะแม่ ไปเล่นซื่อๆ กูบ่เว้าบ่ว่า เอื้อยสูไปจอบเบิ่งว่ามึงซูนกันแต่มื้อคืนผู้ใด เอา ซูนก็ซูนหน่อยๆ หนึ่งตัว ว่ามึงเว้าบ่ได้จั่งใดว่าซูนหน่อยๆ ซูนหน่อยซูนหลายมันก็ซูนกันบ่ได้แม่นบ่ยาย บ่แม่นเขาบายมันแต่คืนพุ้นบ่ค่อยว่า โอ้ย แม่นซูนมันก็บ่ขูคือน้ำช้างดอกแม่ มันก็ยังคือเก่าหั่นล่ะ มันใจง่ายปานนั้นซะบ่ อันซุมมันน้องย่างเหรอ บ่ติดมือไปดอก ยายข่อยเว้าคักหลาย ข่อยว่าสิบ่เว้าเลยได้ไง มันเฮ็ดให้ข่อยขึ้นแต่เช้าโพด ได้ยินเขาเว้าเขาว่านี่แหละ แม่ นี่บอกเขาว่ามีลูกสาวซะมีส้วมอยู่หน้าบ้าน มันสิบ่ถืกข่อยซะละบ่ใหญ่ อาจจะจะขึ้น บ่ขึ้นจังได๋ล่ะ มึงเว้ามาได้จังได๋ล่ะ ว่าจังได๋จังไปคุยกับมันหยัง เขาเป็นลูกจ้าง เจ้าของเป็นไผ เขาเป็นไผ มันคนละชั้นกัน เข้าใจบ่ แม่ เฮ้อ ลูกจ้างเขาก็มีหัวจิตหัวใจคือกันนั่นล่ะ ลีลาวดีก็แค่ไปถามสารทุกข์สุขดิบ หัวใจ ไอ้เรวตาซื่อๆ ซุ่มขี้ทุกข์ขี้นาค จะสิไปใกล้มัน เข้าใจบ่ บ่ทันได้ล่วงล้ำค่ำเกินอิหยังหลายดอก บ่ล่วง แม่ จังได๋ บ่มันเขาซูนแต่มื้อคืนพุ้นบ่เนาะ ซูนหน่อยๆ หนึ่งตัว โอ้ มันเถียงเป็นจังซี่อยู่ เขาฮู้จักก็ฮู้จักนำเจ้าหั่นล่ะ ว่าเขาซูนข่อยหั่นน่ะ คันเจ้าบ่ปาก ไผสิฮู้จักนำ โพธิจักรเป็นอยู่บ่ยาย บ่ เป็นแต่สีหน้านอก ใครอยู่ใด กูบ่ว่าซุ่มผู้ซอยน่ะ ซุ่มลาวารีคล้ายๆ สูนั่นล่ะ กูย้านกูเว้าหลงอยู่ บัดนี้ นี่ละเนาะพ่อน้อง เพิ่นว่าฟานไปกินแหน่ บักขามป้อมพันไปฆ่าคอมัง กันแม่นมังบ่ขี้ คันสามมื้อกะตายตาย คันกะตายตายแล้ว จอนฟ้อนพันเหม็นเน่า โบราณสอนบอกเว้า คำนี้โพดถืกหลายยายเอ้ย นี่ ในตอนนี้ลูกสาวทำขายหน้า พ่อปัดมาหัวบาด ลืมอำนาจพ่อแม่เว้า คันสอนได้ก็บ่จำเด้เนาะ ลูกสาวทำขายหน้า หาคุยชายลักเล่นเบา บ่ลักนวลสงวนสาว ชาวประชาเพื่อนบ้านเพิ่นจ้างเว้า โลดซ้ำยัง นี่ โพดว่าสางมันหาย บ่อายคนเฮ็ดเสือซื่อ และต้องลงไม้ลงมือ เฮ็ดให้เสียยี่ห้อ ตระกูลเสือว่าเผ่าพันธุ์ นี่ ตายกะตามหัวมันแล้ว แนวลูกสาวบ่ดี เกินปล่อยไว้แฮ่งสิเนา บอกจังใดก็บ่เอา ตีก็ได้ทอตี ฆ่าก็ได้ นอทอฆ่าเลยสิบ้าปวงตาย กูมาเสียดายดี เสียดายนม พองน้ำเลือดเด่นนอ เสียดายผืนแผ่นผ้า อภรณ์พร้อมว่าเครื่องทรง เหลือแฮงจงใจเลี้ยง หวังกินแฮงนำลูกยายเอ้ย กระดูกแข้งทอสร้าง มาเขียนหอยอยู่วังคม ขอแต่นารีน้อย ลุ้นหลังที่ฟังเทศน์ยายเอ้ย อย่าสั่งเหตุเดือดร้อนสิมาให้ใส่ครอบครัว สิเอาผัวหรือสู้สิบุญสุด อย่าลืมเว้ากับพ่อแม่ ไม่อยากแก่กลัวหลัว สิเอาผัวต้องเสือเฒ่า คันสองเจ้าพ่อแมว ลาวดีเอ้ย พ่อแม่เว้า ให้เจ้าเสือฟังคำ อย่าทำตามลีลาวดี เพิ่นสินินทาทวง แม่จั่งทวงคำห้ามเด้อ ลาวดี อย่าได้ล่วงเจ็บและจำจื่อไว้ อย่าไปยุ่งเกี่ยวผู้ชายเด้อ สมพอได้ก็สิได้ อย่าฟ้าวด่วนแสวงรักนางเอ้ยเด้อ ต้องให้ดี คิดให้คักสิยากใจบัดยามแก่ การเป็นสาวเป็นแส บ่หอนเป็นได้หลายเทื่อนางเอ้ย เสือผู้โถกันผู้เฒ่า อย่าเอาตั้งว่าแต่ใจเด้อ ขอให้จำจื่อไว้ตามที่จามาเด้อ และอย่าทำตามลีลาวดี เพิ่นสินินทาทวงเด้อ แม่จั่งทวงคำห้ามเด้อ ลาวดี อย่าไปเกี่ยว คืนเฮ็ดอีกเทื่อเดียว แม่สิฆ่าน้อให้เมียนนี่ เขียนให้เจ็บเด้อกว่านี้ ระวังไว้ หาเสียลงนั่นละนา ลูกแม่เอ้ ได้ยินบ่คำแม่เว้าแม่ว่า ลาวดีเอ้ย ได้ยินบ่คำแม่เว้า จงได้ฟังคำแม่ห้าม ให้ทำกรรมอย่าได้ล่วง ทำตามอย่าได้ล่วง เจ็บแล้วจำจื่อไว้ อย่าไปงงเกี่ยวผู้ชาย สมบ่ได้ก็สิได้ อย่าฟ้าวด่วนแสวงรัก คิดให้ดีต้องให้คัก สิยากใจบ่ยามแก่ การเป็นสาวเป็นแสบ่อนเป็นได้หลายเทื่อ เชื่อผู้โถสู่เฒ่า อย่าเอาตั้งแต่ใจ กูแฮ่งซังอยู่ซุมเว้าพื้นดีๆ นั่น บ้านหนองยางแฮ่งเว้าพื้นดี เว้าพื้นไทบ้านกูบ่ว่าดอก เว้าฮอดพื้นหลวงพ่อพุ้นกูงึดหลาย เซา เซา อย่าเสียเฮ็ด อย่าไปทำ เข้าใจบ่ นี่ละแม่นางเอ้ย แล้วแต่บุญบุพเพสร้าง บุญสมบัติข้าได้ร่วม ข้าได้เคยอยู่ร่วม อันใดแท้กะบ่แน่ แล้ววันนี้ฮู้แจบแจ้งแทงตลอดคุณนง สุขนางหลงรัก ขันตอนเลวตานั้น นะ ลา ลา มีผู้ใดสิแตกเงินบ่ แตกเงินบ่ นี่ละใหญ่เขาเวลาหน่อย ติ จังซี่เด้อครับเด้อ แลกเงินกับท้าวโกมาลีเด้อครับ โอเค ถวายพระคุณเจ้านะครับเนาะ โกมาลีได้เงินมาหลาย ๆ บ่แลกก็ใช้เบิดโลดใหญ่ แลกก็มาใช้คือเก่าหั่นตั๊ว โอ้ย มีฮอด เราเป็นห่วง เห็นบ่ เราเป็นห่วง ย้านเจ้าบ่ได้ เจ้าก็รอบคอบเนาะ พ่อใหญ่เรารอบคอบคือหยัง เราแลกมาเป็นพ่อนพุ้น แม่ ฮอดใสละก่อนข่อยบัดนี้ ฮอดเพิ่นแตกเงิน โอ้ย มันจะมาเว้าเล่นอยู่นี่เด้ มึงนี่เฮ็ดบ่ความบ่ดับบ่ดี พี่น้องเว้าพื้นทันขวัญ เอาผู้ใดกูก็บ่ว่า มันบ่อึดดอกผู้สอนรอดไส้ เบิดตำบลดอนมันบ่ได้มีแต่นี่ดอก พุ้นไปเอาบ้านดอนสันพุ้น มึงฮู้บ่บ้านดอนสัน โอ้ย ละพอดีฮู้แจ่มแจ้ง แทงตลอดคุณโน โสภานังหลงรัก ขันตอเลวตานั้นนะ ความสัมพันธ์ที่มีไว้เพียงหัวใจอันแน่วนิ่งบ่เคยมอบ ให้ทุกสิ่งสร้างวันหวนและเนื้อบ่เสียแต้มแต่อย่างใด แม่นางเอ๋ย แม่เสียมน้ำไหล เฮ็ดจั่งใดเสียมได้ยามเมื่อโลกมาลือบุญเนือ บุญบ่เปกว้างไปมันคันเต็งเป็นอยู่เทิงฟ้า กะบ่เข้าคือกับฝ่าย หญิงกับชายต้องมีคู่ บ่ได้เป็นคู่นอน ก็เป็นเพียงดอกคู่เว้าความเศร้ากะสวงอาย คนบ่ตายจะต้องดิ้น ลิ้นกับปากกะยังคบ บ่ละสาววันพบจะต้องจากกันบ้างนะ บ่ผิดทางบ่ผิดศีลขนาดของดอกที่นอ ก่อนคุณแม่สิได้พอกะแม่นความรักนี้จึงจำให้ดอกแต่งงานนะ แม่นางเอ๋ย จ้างกะบ่เป็นบาป ถ้าขาดชายหญิง พวกสัตว์สาราสิ่งดอกขังลิงยังมีขัว ฮู้ว่ามารดาห้ามอยากทำตามเศร้าเกี่ยว แต่ความรักมันหมุนเกี่ยวกุญแจขันยังแน่น สิไม่ได้กะบ่เมิน โอ้ย ถ้าขาดมอมอาย ใช้ผีเลวัด ให้นางตายสาที่คันบ่มีตนอายนะ แม่นางเอ๋ย แม่นสิตายจาก 10 ครั้ง ถ้าเลวัตตายังสิโง่คงมาเกิดนัวเมอ แม่นางเอ๋ย ห้ามความฮัก ห้ามความฮักผู้ใดว่าเสียมได้ขันแดง สู้ว่าให้ตายนะ มีกฎหมายบ่มีห้าม สิลักไปก็ตามใจ คันจนได้และมีมัง คนรักกันสิไปสร้างชาติตระกูลบ่ได้ คันจนให้ก็บ่เสีย มีหยังเป็นหมู่เมีย บ่กลับกลายเป็นมะกอ ลาวดีสิขอรักขันต่อเรวตาพิมนะ แม่นางเอ๋ย แม่สิตีหรือสิฆ่า ด่าประจานอยู่คือหมากะสิกันต้นฟ้า ด่าก็ได้ต่อด่า ฆ่าก็ได้ต่อฆ่า สิตายเมียนบ่เปลี่ยนใจ และในตอนนี้อภัยลาวดีบางนะ เหลือใจลาวดีนางผู้ขาดกุมบางหน่อย โอ้ย ให้ลูกถอยลูกบ่ถอย ให้ลูกโค้งลูกบ่โค้งคืนได้ ลูกบ่คืนนะ ยังกะบืนไปนา ขอรักแต่เรวตา อย่ามาเว้ากันตามทางปาก อีนางได้ว่าแนว สิไม้วางกะบ่เป็น แม่บ่เห็นใจลา ลาวดีกะแล้วแต่นางสิขอ ลาแม่มอบหัวใจให้แก่สู่ กายไว้ให้แม่แยงนะ โอ้ย ไฟบ่มีมาบ่เขีย ธรรมดาโบราณว่าบ่เป็นหนี้แม่ป้า หรือแล้วเพิ่นสิทวงนะ คิดเบิ่งดวงผลไม้กะหวังเพิ่งอาศัย ลาวดีปงใจครอบว่านางหวังได้ บุญบ่เพียบ่ส่งให้ ได้เพียงจากกะพออยู่ ขาดบ่ได้เป็นผัว ลานางขอเป็นเพียงนอแต่สู อันใดเท สาเตกำนั้นละนา เฮียเมียงเอ้ย โอ้ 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 อิม นอ แม่นางเอ๋ย ฮู้ว่ามารดาห้ามอยากทำตามเศร้าเกี่ยว แต่ความรักมันหมุนเกี่ยวกุญแจขันอย่างแน่น สิไม้ได้กะหมอไม้ดอกแม่เอ๋ย แม่บ่ต้องห้ามลีลาวดีดอก กูก็บ่ได้ห้ามดอก แม่เลี้ยงลูก เจ้าก็เลี้ยงได้ตั้งแต่กายนั่นล่ะแม่ แต่ว่าหัวใจเจ้าเลี้ยงบ่ได้ดอก ห้ามนะบ่ห้ามดอก เล่นนะให้เล่น คุยนะให้คุย มักนะให้มัก แต่ว่ามันบักอันนี้ บักอันใด สั่น บักอันนั้นล่ะ เจ้า กูบ่อยากให้เอา ก็ยังว่า คนขี้ทุกข์ขี้ยาก เดี๋ยวมาแกมเฮาได้จังใด เซา อย่าไปหาเว้าหาว่ากับผู้อื่น กูบ่ว่าดอก แม่ พุ่นได้ลูกพ่อใหญ่ผู้แตกเงินนี่ก็ไคอยู่ดอก เบิ่งแหน่เป็นหยังลาวใส่เส้นทอปูมือผู้ตวน เอาใส่ จังซั่นแหน่ จังสิเป็นตาอยู่นำกันอยู่ มึงสิเอามันแล้วไปกัดก้อนเกลือกินซะบ่ เดี๋ยวนี้กูถามแหน่ ก็บ่กินละเนาะ ก้อนเกลือเค็มกะดอก ไผสิกินวะนี่แม่ มึงจะไปเลี้ยงกันได้จังใด มึงมั่นใจแล้วจังใดว่ามันสิเอามึงไปรอดนั่นน่ะ เอา เบิ่ง มึงเบิ่งแหน่เป็นหยัง มึงมักมันหม่องใด มึงเหลียวเบิ่งแล้วบ่หุ่นมันนั่น มักหม่องบ่มีแอว โอ้ย กูย้านนอนนำกันน่ะ มึงสิไปหม่องใดบ่ มึง มันบ่มีหม่องเป็นตาเอาจักเม็ดเด้ กูว่าน่ะ เอา คนซุมื้อเขาต้องฮักแบบนี้ล่ะ แบบหุ่นเสีย หุ่นเศรษฐีมันต้องหุ่นแบบนี้ล่ะแม่ จ้า วาดทรงได้อยู่ดอก ถึงฐานะคนเฮาสิแตกต่างกัน มันวัดอยู่ที่จิตที่ใจพุ้นตั๊วแม่ เพิ่นคือมานำกัน แม่กับลูกตั๊วหั่น แน่ สาธุ มานำกันก็สิบ่ได้สติ นี่ เอาผู้นี้ก็ของใครนี่ เอาแนวแม่ใหญ่อ่อนนี่ กูว่า แนวแม่ใหญ่อ่อนข้อยบ่มัก ข้อยมัก มักแนวพ่อใหญ่สำรวยบ่ บ่ แนวเดียวกันนั่นล่ะ มักแนวถือกะต่าหมาก เฮ้ย เซาแน่ บ่มีหยังหม่องเป็นตาเบิ่งเป็นตาเอาดอก เซาต่อไปนี่ เขาว่าจำได้บ่ อิหยังแม่ มื้อคืนนี่มันเทื่อสุดท้าย เข้าใจบ่ มื้อคืนกูได้ยินมึงร้องเพลงใส่กันอยู่ ห่ามึงเอ๋ย เพลงอิหยังโดนี่ จักแหล้ว ผู้ใดฮ้องมามื้อคืน อ้ายฮักเจ้าอีหลี ลีลาวดี น้องฮักอ้ายบ่ เนี่ย มื้อคืนไผมันฮ้องใส่กันอยู่ โอ้ อีภาคนี่ก็ว่าก็ฮักอีหลีตั๊วเนาะ มันว่า ฮักกันมันธรรมดาล่ะแม่ แม่นทุกข์ก็มีหัวใจหั่นล่ะ ฮักก็ว่าอยู่ดอก คันเหมาะสมกันน่ะ ฉันไม่ว่าหรอก แม่เนี่ยบ่ว่าดอก คันมันเหมาะสม มึงเบิ่งมันแล้ว มึงเบิ่งดีแล้วบ่ มึงเบิ่งคักแล้วบ่ มึงจั่งมักมันน่ะ เอ้า คนเฮาน่ะมันมักกัน มันปึ๊บปั๊บ มันก็มักกันโลดล่ะ บ่ต้องพิจารณาโดนดอก แต่กี้อยู่บ่ได้มักเอากัน ก็ยังเอากันได้ เซาแน่ อย่าจะไปเว้าเลยเถาะ เอ้า ผู้นี้เนี่ยกูห้าม เข้าใจบ่ ก็มึงลงไปอีกเนี่ย มึงสิเจ็บกว่านี้เด้ ต่อไปนี้มึงบ่ต้องออกจากเฮือน กูสิให้เอื้อยมึงลัดอยู่ทางนอก กูสิล็อกกุญแจไว้ข้างนอกนี่ล่ะ ได้ยินบ่ล่ะ คำกูเว้าน่ะ เออ คันสิล็อกข่อยอีหลีก็เติมโทรศัพท์ให้ข่อยแน่เด้อ บ่ เดี๋ยวมึงสิเฟซไปหากันอีกล่ะ กูบ่เอาดอก ไปโลด ตายอยู่นี่ล่ะมึง คันเอาแบบนั้นน่ะ ขอย้อนรัตนิทานลงให้สั้น ยิ่งนานวันหลายกว่าปีผ่านไกลหนี เรวัตะผูกสัมพันธ์ลาวดีจึงถูกเฆี่ยนตีจากมารดา เรวัตะสงสารเธออย่างเต็มที่ เพราะเรานี้เป็นต้นเหตุให้เธอหมอง หนีดีกว่าให้เธอได้ครองสุขสมปอง จะได้ครองสดใสในครัวเรือน เรวัตะจงเขียนจดหมายส่งถึงที่ ฝากทาสีไปให้เธอในภายหลัง โอกาสดีให้เขาเล่าสู่เธอฟัง กำชับสั่งนางทาสีหนีกลางคืน ขืนอยู่ไปก็ไม่ดี จะมีเหตุเนรเทศตัวเองหมดปัญหา คืนไปหาพ่อหาแม่ผู้เลี้ยงมา แม่ลีลาวดีเอ๋ยพิลาจร นี่เอ บัดนี้นะ วันตาน้อยสิค่อยไกลจากเนื้อคู่ เนื่องจากบุญบ่ทรงอยู่ สิไกลข้างละห่างเคิง สิได้เอิ้นสังน้องมีนามว่าลาวดี แสนเต็มเทอกหัวใจ ห่วงอะไรแต่เธอน้อง แสนอาลัยอาวรณ์ยิ่งยามไกลจาก ย้อนหญิงลีลาน้องได้เหงาความเด่นหนู โอ้ นะ ความคิดเห็นตั้งแต่เตี้ย คิดเห็นความตั้งแต่กี้ ต่อน้องพี่ชายเว้า ต่อน้องสาบานไว้ต้องพจันนะ นับแต่วันสิไกลห่างไกลห่างพนังเนหะ ขอลาทีลาวดีวาสนาพี่ชาย กินชิ้นของชายนั้นมันหน่อย บ่หวังค่อยได้กินน้ำสางแสงดอกนางเอ้ย ขึ้นไปกินน้ำอยู่เองนะ ก็บ่ป่วยหมากพร้าว ขึ้นเหย้ากระท่อมตอง จองกะสิไลลาหมอก เครื่องก็ออสิไกลจากพ้นคอยดอกนางเอ้ย บ่คอยลากีบกินนะ ปีกล้วยสิสังคืนเด้อฮะ เสือสิจากปางเหือแปงหาเหยื่ออยู่เทิงเขา ควายกันสิไลลาเข้า ปล่อยทำเลฤดูแล้ง อันความฮักความแพงพี่สิขอเก็บไว้ในหัวใจอาลาวินนะ ขึ้นไปกินข้าวอยู่หม้อที่โจไฟนะ อันความมักเอาบ่ได้พี่ขอฝากจดหมายไว้ลายเซ็นมูลปันห้อยโป ผู้ว่านางนั้นลงมาต่อพี่ชายยังเต็มร้อย สาดแดงก้อยหัวสั่นมันยังคันบ่ถึกแสเพชรจะขอรักเต็มนะ ลาวดีผู้เลิศฟ้าบ่จาเว้าผู้อื่นเออ ต่อจากนี้วันกันสิได้จากมือพวกคนซื่อกันสิลาคนโกง องค์สิไลลาฟานละมังเบยสิลาเกย คือลูกเคยคนจนนั้นสิลาแม่เฒ่า ผู้เอาเงินบ่เป็นเกณฑ์เต้นสิลาต่อเพิ่งไปบินเซิงอยู่ปางหันนะ ลาวดีเอ้ย ทากน้องเจ้านั้นนะ อยากมีคู่เก่าสาเดินนางเดิม อย่าห่วงคนจันทานผู้ตำต้อยบุญก่อ เพนีซ้อมดูแล้วเมิดสุแนวเกี่ยงอ้อยห้อยเขินยบไปนะ กาแห่งลอยเมฆของเธอนั่นละเป็นดังกลางที่ขวางข้างระวังโคมนะ โชคเฮามีจั่งค่อยพ้อ อนาคตที่แสนไกลเด้อนางเด้อ ถ้าหากเถิงคิดฮอดชายยามใด ให้เบิ่งลายดอกเส้นอ้าย ในจดหมายที่แสนซื่อกับลายมือที่จนยาก หากอ้ายคิดฮอดน้องสิมองผ้าพื้นนุ่งสูงนะ พื้นที่น้องนางเอาให้ แผ่ไม้ลังยอมคลั่งจากก่อนเด้อ วื่นวางรักบ่สมมาตรมอยใจโยอ่างละมาดู โอ้ เด้อ เมื่อเรวัตะฝากจดหมายไว้แล้วก็หลีกหนีไปก็มีนักกาละครั้งนั้นแหละ บัดนี้น้องนางลา เลอว่าดีได้ทราบข่าว ว่าเรวัตะผู้บ่าว ได้ลักหนีจากข้อย จดหมายน้อยส่งใส่มือ มื้อกะบ่เป็นมื้อ คือกับอยู่รอความตาย อ่านจดหมายยามใดได้ฮ่ำไห้ดอกยามนั้น สายสัมพันธ์บ่คงมั่นละ ละเลยมีอันสลายไป น้ำมาใกล้แล้วปาดเดิน บุญเอ๋ยบ่สมลูกจ้าง กะเลยห่างจากจร นี่เตนอเพิ่นว่า บุญว่ามอนบ่สมอ่อน อันแนวมอนได้ตาย เหลืองเกลือเหลือแต่กาง เพราะว่ามีองค์แก้ว บ่มีน้ำสิดื่มกินนะ โอ้ย บุญบ่สมกับไม้ศิลา เพชรสีทองปืนงามกอง มีกระบองกอมกอม แสนสีไต้บ่ฮุ่งเฮืองนะ คันมีเมืองบ่มีบ้าน รัฐบาลบ่ริหารสิดีได้กะแล้วแต่ ขี้เปว่าข้ามแม่น้ำกะเลยล่มเครื่องนาทีนะ บุญอีเลิศว่าดีนี่ บ่เคยโจกให้สม โจกให้เดียว ผาดถืกเนา บุญบ่เคยได้จีศีลนะ ไฟผัดไหม้ดอกฟ้ามือนะ โอ้ย สาดมีปือกะแม่นปือมัว มีขันโอกกับปากแหว่ง มีเงินตาบาดแบ่งกลายเป็นขี้ ตะกัวปลอม หลักเอ้ยน้อ สร้างบ่มีผู้พร้อม ความอบอุ่นกะเลยอาย กลายเป็นความละทมตม โลดเมื่อยเหมือนได้ยืนเกลือ โอ้ย เออละเนอแล้วกะแล้ว เออละเนอแล้วผาดโอ น้ำจังเยาะเนาะหม้อมันต่ำเข้าละวางคะเนอ เลวตาเอ้ย สร้างมาเฮ็ดให้น้องนี่นานละ อกสั่นขวัญกระเจิงเนาะพี่น้องเอ้ยนะ หลักมาเรื่องเล่ล้วน ปวนหรือไทยใจฮ้อนนะ บ่นั่งกลายเป็นน้ำ บ่นอนกลายเป็นเสียนละ เฮือนสองหลังสามหลัง บ่มีหม่องสิห้องนางเอ้ย พี่นางเอ้ย มีแต่อก มีแต่อ่างพอปั่น น้ำแกงท่วมกะเสียแก้ว หมู่ขี้ฟอยนะ อ้าว ฝนตกลงห้องบวกน้อย กะยังว่าเต็มปานอา เนาะพี่น้องนะ บาดน้ำตาของลีลา มันหลั่งไหลบ่มีเอื้อนนะ หรือว่าตาเอ๋ยสร้างเป็นคนใจ ลักหนีไปบ่เลอสัง หรือพี่เกลียดอีหยัง หรือพี่สังอีหยัง เลยบ่เอิ้นสั่งขอสั่งมา รอให้คิดเอง ค่ำลงแลงเดือนหงายจา ลาวดีลงไปหา เห็นกระท่อมที่เป็นว่างนะ ว่าสิ้นบ่คิงบาง แหงนจนคอสิแหงดได้แหงนหน้าเบิ่งแต่ดาว ผู้สาวเอ๋ย ให้เจ้าจำจื่อไว้ อย่าได้ลืมประเพณีนะ อย่าได้สู่สีมักต่อผู้ชายโดยง่าย ยามเมื่อรักสลายสิเสียดายดอกความเว้า เฮาสิคิดฮอดเขาบ่มีมื้อสิเว้นว่างนะ รักบ่สมปานิพานปรารถนาที่ตั้งไว้ คือไฟไหม้ดอกจีสุม หนึ่งต่อหนึ่งบัวกลุ่มเลยกลับกลายเป็นสอง สองบวกสองสามโตทุกข์ระทมเต็มที่ ลาวดีถืกแฟนถิ่มสนิมใจก่อนทออง จบเอวังบทลงรักมีในที่ใด ทุกข์มีในนอที่นั้นให้จำมา ผู้สุคนให้จำไว้ มัวกัลโย โอ้ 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 อิม นอ คุณโยมเอ๋ย เดี๋ยวนี้ความฮ้อนสิถึงบทถึงตอน โยมอย่าฮ้อนพร้อมสิม่วน พันธุมะเล่ล้วนเมียนมาตายจากถิ่ม คือสอนจิ้มระวางใจ เลวตะกะบ่ได้เสิร์ฟข่าวเท้าหานางสุชาบัดมาตาย ส่วนลูกไส้บ่ขึ้นโคง น้ำตาตกน้ำตาหงอยู่กระท่อมริมดง น้ำตาหงมันไหลบ่า เฒ่าพ่อใหญ่พันธุมะ ยาสุมีตั้งแต่ให้อดพะละเว้าเบิ่งก่อนหน้า พรรณนาถึงลูกน้อยโยมค่อยถ้ารับฟัง คนคือย่างมาหลายแต่ว่าหันยาย เบิ่งทางหน้าคนคือจะน้อยๆ ใหญ่ มันย่ามย่างมาจะว่าตาลายเบิดใหญ่ บัดนี้ ตอนนี้พูดถึงความเหงาเศร้า ปานไฟเผาต่อมะค่า พันธุมะบินดา มีแต่โอยแล้วก็โอย ทั้งโอยดอกพองโอยเด้อ ในตอนนี้ โดยบ่คิดว่าสิพ้อ ให้อกสังขันกระเจิง ลักมาเรื่องเล่ล้วนเด้อ โอ้ย โดยบ่คิดว่าสิพ้อ ว่าสิเกิดขวัญกระเจิง เคยอยู่กันเรื่องเรื่อง ระหว่างผัวเมียเฒ่า ทุกหัวใจมีเมียเว้าปรึกษากันกันยังสวง อ้าว ปรึกษากันเน่กันยังสร้างแต่เดี๋ยวนี้ เบิดหนทางโลดบ่มีป้องแก้ บ่เหลือแท้แต่ถนนยางเอิก เมียทั้งคนเอ้ย มาตายถิ่มแน่ หนักดังเอ็นปันงัวตั้งทุกข์ย้อนเป็นพ่อห้าง ยังสิได้ดอกไม้มีเด้อ ทุกข์เอาเหลือเป็นพ่อหมาย เมียมาตายบ่ได้หมาย พ่อปันฝายน้ำล้นตอนสนมอันจอกเต็งเน ยินเสียงฟ้าฮ้องเป่งอันฝนเล็งวัดสาการเด้อ ใจบ่บ้านเหงาหงอยโลดเหงาลมอยู่คือป่า ชื่อว่าตายดินถมน้ำเด้อ ซึ่งว่าตายดินถมหน้า กลายเป็นผี นี่เป็นเพิ่น แม่นสิเอิ้นแล้วก็เงินแน่ แม่นเอิ้นได้ก็ทอเอิ้น นี่ละเนาะยันยืนเด้อ นี่ละเด้อยันยืน โอคะแองมหาภัยเด้ ไปบ่มีวันกลับ หลับบ่มีวันลุก อันตื่นคืนดอกโง่ฟื้น โอ้ว่าหลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น ความตายคนเป็นของแท้ แน่นอนเหลือ ชื่อว่าลูก ชื่อว่าผัว ชื่อว่าเมีย ตายไม่เหลือ ห้ามไม่ได้ บอกไม่ฟัง คือสะยัวบ่มีดัง คือวังบ่มีท่ายายเอ้ย หมาบ่มีเฝ้าบ้านขโมยขึ้น ลวงบ่อนเซาเด้อ อึ่งมีแต่เผาบ่มีหล่อ คือมีขอมเด้อ มีแต่เผาบ่มีหล่อ คือมีขอมบ่มีลูก ผูกแขนคองัวอีง่องได้สิว ดอกปองหาเด้อ ซึ่งว่าเป็นพ่อหมาย ล้วนแต่คายของความทุกข์ ถึงตายไปมีแต่หุกอังอุรา บ่เป็นหมาย เมืองบ่ตายบ่มีแล้ว ฮอดเมืองแก้วแมวฝรั่ง ขึ้นไปนั่งอยู่ฟากฟ้ากลางหางมุม ดอกบ่อนตาย ยามเมียตายลูกไส้ยังอยู่นำกะไคแน่ อีกชราความแก่ มาคุกคามบีบคั้นกำลังไกล ดอกบ่ผียายเอ้ย เอิ้งผู้ฝากผีฝากไข้กะไกลกันคนละบ่อน นั่งกะอุกนอนกะฮ้อนตามผู้สา ตามภาษาเด้อผู้เฒ่าได้คังโอย ดอกปองโอยนี่กำเวียง เมื่อนางสุชานีศรีภรรยาได้ตายจากไป เฒ่าพ่อใหญ่พันธุมะก็อยู่เพียงคนเดียวแกมบ้านตัดฟืนขายอยู่เป็นประจำ ก็มีนาการะครั้งนั้นแล ขอตัดตอนท่อนบรรณันก็มากคือหมากปิ่นในแดนดิน พรหมลิขิตขีดเส้นจังเห็นพ้อพบกัน เรวัตะวันนั้นได้ถือบวชเป็นพระ ใช้ความเพียรมานะได้ผ่านมาพรรษา 5 ในอุราใจวนคิดถึงคุณปิตุเรศ ออกจากเขตวัดตั้งและเดินมุ่งขึ้นสู่เหนือ ไปจนเพียย่างจนล้าเห็นกระท่อมปลายนาทางหน้าพร้อมสิค่ำ ทางภิกษุเลยไปขอพักนำถามพ่อใหญ่ผู้อยู่เฝ้า ก็เลยฮู้ว่าพ่อโต เว้าต่อกันในมันคือลูกโสดได้บวช พ่อพันธุมะเรวัตะแสนดีใจบ่ห่วงใยอันใดแล้ว ในหัวใจที่ผุดแผ้วบ่มีแนวสิเป็นสวง สวงพ่อปานว่าไข้ยามได้ถืกยา จับหัวตอนท่อนไปหน้าพาผู้พ่อพันธุมะเที่ยวภิกขาทุกเขตที บิณฑบาตอยู่ในกรุงสาวัตถี รามวดีผู้เลิศล้นได้มนต์ขึ้นว่านั่งฉัน ถามจังสี่จังสันจึงฮู้ว่าเรวัตะถือความเพียรเป็นพระจึงปากจาดอมเบา ฟังเอาเด้อแม่ออกเฒ่าพระมาเห็นแม่ออกสาวใจเคยแป้วกะเกิดเนา ราวดีกะสิเป็นผู้เว้าความเข้าที่ผ่านมาซะแล้ว บัดนี้ ราวดีทราบฮู้ เนื้อคู่เก่าดอกแฟน หลังเดียวนี้ยังบ่ ทันตาย ได้โกนผมนอโกนคิ้วนา เดินตามของพระโคเรียวเพชรสีเหลือง ได้ห่มห้องนา หลวงพี่เอ๋ย บุญฉันหลายจังได้พอ เห็นก่อนว่าตอนเคิงนา นี่ติโน เพิ่นว่า 10 ปีลำ 20 ปีลำ จังเห็นองค์มายามมังเข้าขึ้นเล่า ได้เห็นเจ้าว่าเทื่อเดียว นี่ละเนาะ เพิ่นว่าเที่ยวทั้งยืน เดินคนดัง อย่างคนที่จากกันเนิ่นนานปี โลกมันคงจังขอบดงแม่นไกล ไกลกะบ่ไกลเนาะหลวงพี่น้องนะ สมว่าเพิ่นดอกว่าไป ขาดสิทุกข์บ่ห่อนมีเงินนะ ขาดสิมีบ่ห่อนทุกข์ ที่ประทานแต่ถึงปานนะ ขาดสิเจอเห็นหน้า กะโมมาบ่เป็นอื่น ละว่าดีแสนสดชื่น พอปานยืนอยู่ฟากฟ้า ได้เห็นหน้าหลวงพี่มา นะ นี่ติโน เพิ่นว่าดำนาลา ฝนบ่หวยบ่มีหวังสิได้เกี่ยว แต่หัวปีตกบ่เปีย แต่ตอนท้ายหากบ่หวยเงืบนะ ฟ้าเอ้ยโน ฟ้าห้องสวยนะ อันคนสวยบ่มีหมู่ คันมีหมู่กะปากเวอ คันมีหมากะปากเวอ มีกระเซอคนลง คันมีบุงผัดคนลุง สาดมีมีดอีโต คันคุ้มเมียงสุกบ่แข็งนะ เหลือแฮงดี เหลือแฮงนางว่าสิแปลงทั้งคำ ลำตาของบ่ดังว่า พี่นางเอ๋ย หวังสิได้คำท่า มาเจอไม่ไปเหียลำแห่งขี้หมอดเล่มเงืบนะ เกลือเคยเค็มกะเป็นเปรี้ยว มีรักเดียวใจเดียว ผัดถืกเดียวบ่เป็นท่า นี่ติโน เพิ่นว่ากะตายเต้นอยู่ฟากฟ้า บ่มีมุมไฟคิดดินนะ อันแนวสิ้นบ่สมแปง แต่งสิทากะนาโมเล เลยบ่นวลแนบเนื้อ อันแนวแปงป้องกำปัว อ้าว เอ็นว่ามันสิหน่วยโป เห็นแต่หน่วยคือไป ผัดแม่นเครือเฒ่าตาย เนาเป็นว่าแต่งเหือ ดิฉันเสียใจยิ่ง แนวชีวิตคุณยิ่ง ผู้หญิงเอ้ย ผู้ชายต้มบ่ฮู้เมื่อ ผู้ชายเอ้ย ลิ้นผู้ชายบ่น่าเชื่อ ต้มผู้หญิงไฟบ่ดัง บ่แม่นเปื่อยตั้งแต่หนังเพิ่งแต่เนื้อ เปื่อยบ่เหลือหอดเรียบน้อยสะออนโอ เปื่อยมันโด โอ้ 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 อิม นอ เป็นจะได้น้อค่ะหลวงพี่ แม่นสำบายดีบ่น้อ ผัดไก่ไล่ทิน คือบ่ส่งข่าวบ้าง แม่นไปค้างอยู่จังใด คือบ่ส่งข่าวส่งข่าวให้ลีลาวดีแน่ จะแม่นลืมความเก่าความหลังเมื่อค้างอยู่ใต้ฮ่มอโศกแท้น้อค่ะหลวงพี่ ยังค่อยสุขีมั่นเสมอมั่นคือเก่าหั่นละ ลาวดีเอ้ย จิตหลวงพี่ก็อยู่พี้ ใจหลวงพี่ก็อยู่พี้ ไปปุ้นแต่ห่างคิงดอกนาง หลวงพี่ไปสนุกสุขสำบายแล้วจังซั้น แม่นหลวงพี่ยังคิดฮอดความเก่าความหลังแน่บ่น้อค่ะหลวงพี่ โอ้ย ลาวดีเอ้ย อย่าสุมาหาลำเอาไฟตำแผ่เก่าตะตี แผ่เก่าให้เงือดแห้ง อย่าทำให้เน่าคืน บัดนี้ บัดนี้ถึงเวลาแล้ว อาตมาสิลาก่อน พรได้ดีประเสริฐนั้นได้โยมได้ดังหวังเด้อ สาธุ อาตมาสิลาละ ลาวดี อ้าว หลวงพี่สิฟ้าวไปไสคะหลวงพี่ คือว่ามื้อนี้เป็นวันลงอุโบสถ หลวงพี่ก็สิฟ้าวไปลงสังฆกรรม หมู่เพิ่นก็สิครอง เอา คันจั่งซั้นก็บ่เป็นหยังดอกค่ะหลวงพี่ แต่ว่าคันมื้อใหม่วันหลัง คันหลวงพี่ว่างๆ ก็นิมนต์มาคุยเล่นกับลีลาวดีแหน่เด้อค่ะหลวงพี่ บัดนี้นะ ภิกษุลีลาวดีเคลื่อนเดินลงเฮือน เคลื่อนคืนที่เคลื่อนอยู่ไปกะบ่ดี รอยแผลเก่าถูกขยี้ไฟ แผลเก่าถูกขยี้ ฟ้าวฉันเข้าละเล่านี้ ลาวดีเอ้ยลา หลวงพี่ขออำลา อย่าหาคนแต่เรื่องเก่านางเอ้ย จีวรแพ้ผิดสิเศร้า ของเขาผิดสิหมอง น้องอายุตั้งแต่น้องกับทั้งแม่มารดา เดินดังเดินลูกของโยมกับของพระมันนั่งกันไกลเยอะ เดี๋ยวนี้นั้นทั้งหลวงพี่ว่าสิเศร้าเดินเศร้านิ่ง หยุดจริงจริงหยุดจังจังนะ บาปบ่ทำกรรมบ่สร้างวางแล้วดอกผู้เดียวนะ บำเพ็ญเพียรโลกในแนวตั้งต่อพระนิพพานโลกสงสารในเมืองคนมันยังเอียงเห็นก้อย ว่าแล้วถอยหลังด้ามกลับคืนสู่เจตวัน กสันโองดอกทั้งเก่านางเอ้ย ใจหนึ่งห่วงตั้งผู้สาว ใจหนึ่งเพี้ยนว่ายากมุมเลยสิลมปล่อยใจ คมอารมณ์กำบ่ได้สติเอียงดอกเอ็นเอียง เสียงนางคุยนางจาบ่ห่างหูพอดี คันเกินไปเกิดมากมาที่นี่มันมุมไปสงบอารมณ์บำเพ็ญสร้างอยู่กลางป่านี้ติโน เพิ่นว่า อันสิเป็นราชาตินพัดเป็นน้อมโอยอยากอายเสื้อไพนิกร ว่าสินอนง่วงสงบใจยังเต็มที่ เข้าปัดมาไลเนียนทุนข้าข้างกำบองนา ว่าสิเดินดังห้องไปสี่เก้ง แถลงสารฟังแต่เป็นคนพาลพวกถูกความเขาแก่ ว่าสิเศร้าเป็นแหล่งนักตุงแดง เกการยากได้ปัดป่าเดินทางหนีไปข้าน้ำแต้มสนามนาสำกุลานา เอาเปรียบประมาเบิ่งแล้วสดคือเรื่องของความรัก ว่าสิเศร้าบ่ไหม้บักไฟผู้หญิงมันมาเยอะ ของมันเคยดอกมาแล้วเดียวแผ่เป็นตั้งแต่เก่า ว่าสิเศร้าคักแล้วลอยแป้วหักบ้องหาย ลาวดีเอ้ย จังแม่นเฮ็ดบาปหาย ล่อหลวงพี่ให้ได้ล้วน เธอมากวนนาทีใส่ละหลอกล่องจนสี่คนนะ เดี๋ยวนี้นั้นทั้งหลวงพี่พร้อมเตรียมทุนสิไปฆ่า บัดเจอโจรเขาปล้นแย่งเลยบ่เหลือบาทแบ่งทุนสิฆ่าต่อกำไรนะ ไฟความดับลงไปเพียงเล็กน้อย เธอปัดหาเอาฝอยกิ่งเกลือน้อยเข้ามาอ้อยนะ เมื่อไฟเจอกิ่งฝอย ไฟบ่ลุกก็ต้องบ้าประมา ความรักอ้ายต่อใจอ้ายบ่าวพี่ชายนะ เอากระแสรักเก่านั้นบ่ทันเสื่อมดอกให้หมด ทั้งหลวงพี่ว่าสิอดบ่สนใจบ่ห่วงใยเธอหนอ หลวงพี่ลองดูแล้วสงบใจยังบ่อยู่ เดี๋ยวนี้นั้นรักหลวงพี่เปลี่ยน จากรักตอบโอ้ยเป็นรักต่อฟ้าเลยสิบ้า ว่าป่วยตายพระนางเอ้ย โอ้ เด้อ เลวัตตะ กลับถึงวัดเชตวันแล้ว ไฟรักเก่าก็เริ่มลุกขึ้นในใจอีก จะทำอะไรก็ไม่ได้ ได้แต่กระวนกระวายอยู่บนกุฏิของตนก็มีนักกาละครั้งนั้นแล เมื่อหลวงพี่มาอยู่วัดเชตวันแล้ว ลีลาวดีก็ขยันส่งแกงและกับล้วนแต่ของดีๆ ไปส่งหลวงพี่เรวัตะในวันนี้ก็เช่นเดียวกัน ลาวดีก็ไปส่งจานหลวงพี่เช่นเคย พอท่านฉันเสร็จ ลีลาวดีก็ชวนคุยว่า เป็นจะใดน้อค่ะหลวงพี่ แม่นสันข้าวสันปลาแซ่บบ่น้อค่ะหลวงพี่ เออ กันฉันข้าวฉันปลาก็หลวงพี่กะแซ่บกะนัวอยู่คือเก่าหั่นละ ลาวดีเอ้ย จักว่าแซ่บบ่แซ่บ เบิ่งหุ่นหลวงพี่เอาโลด ไข่ปานโอ่งมังกร โอ้ หมายความว่าแซ่บอยู่บ่ติค่ะหลวงพี่ แซ่บอยู่ ป่นบักเขือกะแซ่บ ต้มปลากะแซ่บ มีแต่แนวแซ่บๆ ว่าติ ผิดแต่บ่ใส่ยอดติ้วนำเนาะ หลวงพี่ คันสันข้าวสันปลาแซ่บอยู่จังซี่ เป็นจะใดน้อความเก่าความหลังนั่น จำได้บ่น้อค่ะหลวงพี่ โอ้ย ลาวดีเอ้ย อย่าฟ้าวกวนใจอ้าย ขอร้องเธอได้หลาย อย่าหาค้นแต่เรื่องเก่า หลวงพี่เว้าบอกบ่ได้ วินัยห้ามอย่าด่วนถาม หลวงพี่ขอร้องเธอได้หลายเถาะ ลาวดีเอ้ย เดี๋ยวอกของหลวงพี่นี่สิแตกตายก่อนเถาะละ ลาวดีเอ้ย เอา เป็นจั่งใดหลวงพี่คือเว้าจั่งซั้น บ่คิดฮอดความเก่าความหลังแหน่บ่ ความว่ามักความว่าแพงน่ะมันไปทางใดเบิด หลวงพี่เว้าบอกบ่ได้ วินัยห้ามอย่าด่วนถาม เว้าได้ส่ำนี้ละ ลาวดี บัดนี้ ลาวดีน้อย ยิ่งคนคอยปอยอับโชค โลกความรักเขาบีบคั้น โลดทนกันอังสมอง หลวงพี่เอ้ย คันหลวงพี่บ่ตอบน้อง แสดงว่าซังฉันน้อหลวงพี่น้อง ความสัมพันธ์ที่เคยมี ได้ขาดลงน้อเป็นมา บ่มีวันสนิทแน่นเป็นแฟนกันตั้งแต่ซื่อ ก็เป็นหยังแม่ออกคือไห้ใส่พระละยาย โดนนานไปมากมื้อ คงเหลือแต่ตั้งแต่ โอ้ย ลาวดีอุปมาดังยาอ้อย แมลงมดบ่สนใจ เพราะความหวานทางใน ได้จืดจางจนหมดเกลี้ยง เหลือแต่เพียงรอยช้ำ แม่จดจำจนชีพโอน ทางใดล่ะ หลวงพี่เอ้ย บ่สมรอมาโดน ใจประสงค์ต่อต่างได้เอิ้งติ่มดังฟังจน คิดว่าย้อนยาหลอดสิกินเฟืองจังกะเสียง หลวงพี่เอ้ย หอบเฟืองแต่นอดโกน ขันย้อนหลอกกะบ่กิน เอาดินก็ได้ทอดดินแนวดินดันดันตาย ซ้ำกับฝ่ายดินทรายบ่อยู่ยงคงน้ำ หลวงพี่เอ้ย คิดว่าน้ำมันต่ำต้อง แทงหัวใจถอดบ่ออก ผัดเป็นนอกดามงาวมันต่ำต้องวางอุลังนะ ความสัญญากลายเป็นมัน ความมุ่งมาดกลายเป็นมัน มโนมาดมาเสียบเอิง กลายเป็นสอนเสียบจาม เอิ้นต่ำเข้าละวางกลาง นี่ติโนเพิ่นว่าบุญบ่เคยได้กี่สั่ง ทางแยงผาดผ้างวย บุญบ่สมกับขันบวย กะเล่าเจอขันห่าง เหรียญสตางค์บ่สมแบ่ง คือขิงแกงบ่สมกา บ่สมข้าวหมากมวย ขนมได้กะบ่เคี้ยว ส่งกะเตียวบ่สมหอย คือก้อยบ่สมเผือก ตาเลือกพอปากอังกะเลยเว้าบ่ถืกกันเด้อน้องนะ นางบ่สมกับเปีย พ่อหลวงพี่นั่นสั่งจันละ ฝันกลางคืนว่าเห็นแมว ตื่นขึ้นมาได้เห็นตางนะ เหลือแฮงนี้ เหลือแฮงนางว่าสิแปลงทางต่าง กฐินเฮียบ่ได้แงดละ วันนี้นั่นลักแต่ แต่หลวงพี่นั้นเลิกลวง หลวงพี่เอ๋ย ละว่าดีนี่น้อ ห่างบ่วงกะไตไว้ นางห่างบ่วงกะไตไว้ พัดไปถืกขาเสือ สาขี้เหือนำทีเดียว ครึ่งวังกะเลยลม ลักเจอลมน้อเจอคืน กะเสด็จหันละลอกเอิน ละชาตินี้ลักบ่สมหวัง พออยากขอน้องอาจไม่ตายเทียม สิสวงใจนั้นละนา ดอกเพียเออ โอ้ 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 อิม โอ้ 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 อิม นอ หลวงพี่ หลวงพี่กะสิบอกลีลาวดีจักหน่อยเนี่ยบ่ค่ะหลวงพี่ มาหิ้วอยู่ไกลแท้ยะ ปากนำแน่ เว้านำแน่ ต่อกับหลวงพี่ ลาวดีเอ้ย กลับคืนมาบ้านเกินเวลา แม่สีดาเว้าอยู่วัดอยู่วา อีกจักหน่อยผู้อื่นรู้ ศีลหลวงพี่สิด่างดำ เดี๋ยวนี้ค่ำมากแล้ว ให้ฟ้าวต่าวคืนกลับ อาตมากะสิได้ไปจำวัด หมู่สิมองทั้งหาย ไป ไป กลับคืนมาบ้าน อย่าสมาเว้าลำลีลำไรหลาย บ่ต้องไล่ บ่ต้องไล่ใส่สงฆ์ลีลาวดีดอกค่ะหลวงพี่เรวตะ ลาวดีสิไปเองดอก ส่ำนี่ละวาสนาของลีลานี่มันน้อย บุญสมภารลีลาวดีนี่มันต่ำ กะสิไปตามกรรม บ่ต้องไล่ดอกค่ะ ลาเด้อหลวงพี่ขา เว้ย หลวงพี่เรวัตใจร้าย ใจดำ ก็หักว่าละพ่อออกแม่ออก เอามาให้ข่อยจักโคนแน่ ข่อยสิกินไปนำทาง คนสิเกลียดให้ข่อยเนาะ มันก็จะเป็นจั่งซี้ละเนาะ แม่ญิง คันเขาบ่บอกว่ามักว่าฮักละ เหลียวเบิ่งหน้าเพิ่นละเข่งอิงติ่งปานนังกองตากแดด คันเขาสิบอกว่ามักว่าฮัก จักว่าเพิ่นยิ้ม จักว่าเพิ่นหัว นี่เอม ผู้หญิงเอ้ย ยามงอนงาว พอปะไหลแมงเงางอนงาว หน้าแดงกำลาวดีเอ้ย รักของเธอช่างมีกา อุปสรรคขีดกั้นให้เธอเศร้าความเหงา เอา คันหลวงพี่สิบอกว่ารักเจ้ากะย้านเก่าดอกเสียศีล นึกอยากกินแกงบอน คันเมื่อกินย้านคันลิ้น แนวว่ามือถือสากกิน ปากปานว่าถือศีล ย้านดินฟ้าดอกย้านเติม อดีตเก่าบ่เคยลืม ทางหลวงพี่ปากบ่ได้อยากอายฟ้าละพ้องเด สำว่ากินสิ้นแค่ทางประแจปากบ่ลั่นนางเอ้ย สำว่ากินสิ้นสร้างข้างกระด้างปากบ่เป็นนะ บ่แม่นของเว้าเล่นประเด็นแห่งภาษารัก บ่ดูดีคัก เบิ่งจีวรของหลวงพี่ฮัก สีของเธอกับสีอ้ายมีความหมายไป คนแย่รักเต็มอกจุ่มบ่แพ้ จะเว้ากะสวนเสีย กะบ่เข้มเขาสิเอิ้นว่าน้ำย้อม กันนิกะบ่ห้อยหอม เขาสิเอิ้นดอกฝรั่ง วังบ่มีหมู่แขก สะโดดซ่อนบ่อยู่คุณนะ โส สงฆ์บ่ถือศีล มันดุจดวงจันทร์บ่พ้นหมอก บอกรักเธอแล้วฮักแล้วนะ หาไทบ้านบ่เชื่อแท้ สีดำดำเปิ้นเอิ้นว่าสีมือ สีขาวขาวเปิ้นเอิ้นว่าสีไข่นะ สิ่งที่ร้อนก็คือไฟ สิ่งที่เย็นนั้นแม่นน้ำอยู่ในสางอ่างเห็ด หลวงพี่หวังยังศีล เธอพัดเล่ามาขาด อาตมาเลวัดก็ส่วนสิตายก็ทนกัน อัศจรรย์ใจโอ้ ในข้าวสารอยู่ในอก โอ้ คอขึ้นตอดไก่ ภิกษุก็คือผู้เห็นภัยแห่งขึ้นไปประแดงก้ม ถูกโจรปล้นแย่งปะเหลือง โจรการเมืองโกงกินบ้าน อันธพาลปล้นพวกไป โจรความรักปล้นหัวใจนะ โจรจะไล่ปล้นพี่น้อง บ่มองสิ่งเบิ่งตังโกน แฮงเกินไปเด้อ แฮงวุ่นที่นี่วุ่นวายหนอ ศึกษาบ่ให้มันหาย สว่างอุราใจแป๋ว สึกออกไปกินแฮ่หัวมันแก้ว ที่มาลายิงผู้ยิงเอ้ย มาอย่าเธอจั่งแม่นหาย คันบ่อายพี่น้องสิศึกษา ให้สว่างใจนั่นละนา สาตาอยู่ เด้อ เป็นจั่งใดล่ะโยมเฒ่า หนักหรือเบา พวกเจ้าว่า สมคนลือคนซาว่าเป็นดาวระยับฟ้าแสงจ้าทั่วอีสานแน่บ่น้อ อดสะฟังหากสิพ้อโยมพ่อบ่อนมันจัง บัดนี้มากล่าวถึงนายทหารในวังออกล่าโจรคนร้าย จับเอาชายที่เคยปล้น เจ้าประเสนที่โกศลเป็นคนออกคำสั่ง กล่าวไปถึงในวังว่าพวกโจร 500 ได้ถอยล่าบวชพากัน เชตวันวัดนั้นมีโจรใหญ่เลวตา ทหารวังจับสึกมาแห่ประจานประหารข้างขึ้นลังลาแห่ตามบ้านนั้นเป็นกฎมนเทียนบานประหารโทษแต่ครั้งก่อน ผ่านปราสาทบังอ่อนลาวดีเจ้าหล่อนดึงลูกก่อนปองเอี่ยมออกมาเยี่ยมดอกซองดู บัดนี้ลีลาวดี สองปองเอี่ยมหอปราสาทหลังสูง เห็นแต่คนมุงดูหมู่โจรนักเลงปล้น ทุกๆคนล้วนหัวโตน บ่มีผมพอน้อย เสียงคนสาบแสงปล่อย ดังลั่นทนาคนงึบนา นี่ติโนเพิ่นว่ากำเขาย้อนสนองตอบขึ้นกลับ ถือเขาจับตีตวนใส่ขากะยังโซ โซว่ามันสิตายได้ กะดังไปน้อยกิน สาดว่าคนหากแผ่นดิน ไทยมือเจ็ดแปดล้าน เมืองบ้านได้ฮุ่งเฮือง จนการเมืองปล้นกินบ้านหลายกว่าคน ขอเถิดเนาะปล้นบ่เลือกที่ สาดว่าคนอับเปีย ทำสังคมให้เดือดร้อนนอนได้พออิ่มตา เอาเหลียวไปหลังไปหน้า คนที่อยู่หลังสุด สร้างมาคือเลวตาดวงพีจันทร์แต่นอนอิ่มนะ เอาแม่นอีหลีปาดดินแล้วว่า เถิงสงสัยย่านบ่แม่น คันว่าคนคือกัน สร้างมาคือโพธิเทพทินนา ผัดแห่งงงนะ โอ้ย ปีเป็นสองที่ยึดว่าละ ตั้งเที่ยงอยู่ในศีลใสสิมาเป็นโจร เฮปาจารย์ตามบ้าน ละวันนี้ฉันเพลแล้ว ยังคุยกันกับฉันอยู่ ละน้อยเสียงแว่วเข้าหู นายทหารประกาศซื่อ ฟังเขาเว้าดอกซื่อเสียง เรียงระดับตั้งแต่ 1 ฮอด 9 บ่แม่นผีเรวตา ควรติดตาม บ่สงสัยสิแม่นจริงหรือบ่ พอได้ยินเนาะเขาเว้า คนที่หลังประกาศว่า คนที่ 10 นั่นชื่อว่าเรวตา ละปฏิกับแม่นมวยกับทั้งฟ้าวเลียนอาลัน ลงจากปางปราสาท สั่นวิ่งเข้าฟ้าฝูงตนนะ นางส่งเสียงดังตะโกน เอิ้นว่าเรวตา แสนเสียดายกะทั้งเศร้า ฮักของเฮากะเสียง ละคันชีวิตอ้ายอับปาง ละว่านี่นางนี่กะอยู่บ่ได้ บ่ได้เพียงส่ำนั้น สรุปลมแม่นเท้าลง โอ้ย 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 นอ ส่วนว่านางคาปัตตานี แม่ของลีลาวดีเห็นว่าลูกสาวของตนเป็นกังวลต่อเรวตา จึงได้นำเงิน 80,000 บาทไปไถ่ถอนเรวตาให้ได้พ้นจากจองจำคือเก่า แล้วก็จั่งนำมาเรวตามาไว้บ้านของตน เมื่อเรวตาได้ครองเพศสมณะดังเก่าแล้ว อยู่ต่อมาลาวดีเล่าให้สึก เพราะสำนึกในบุญคุณอย่างใหญ่หลวง เรวตาถูกไฟรักลุมเผาสวง กิจทั้งปวงทำไม่ได้ดังใจปอง ไปลาท่านอาจารย์ ท่านคัดค้านอย่างเด็ดเดี่ยว พาออกเที่ยวชมป่าช้าดูศพผี เรวตะจึงเบื่อหน่ายในโลกี ก็หลีกหนีไปที่บุพพารามของวิสาขามหาอุบาสิกาก็มี ณ กาลบัดนี้ สาคหปัตตานี ฝ่ายว่านางคหปัตตานีเมื่อเห็นภิกษุเรวตะหนีไปสู่วัดบุพพารามแล้วก็วางแผนให้ลูกสาวลาวดีแต่งงาน ส่วนท่านปุณณคหบดีเศรษฐีก็ส่งพราหมณ์แปดคนมาสู่ขอลาวดี เพื่อจะให้เธอแต่งงานกับสุวัฒนกุมารผู้ที่เป็นบุตรชาย สมความหมายในครั้งนี้ลาวดีจะพ้นจากเรวตะเสียที จึงได้เรียกบุตรีมาชี้แจง เมื่อเธอเข้ามาสู่ที่ใกล้ จึงได้บอกให้เธอรู้ว่า อีหนูของแม่เอ๋ย เดี๋ยวนี้แม่จะให้เจ้าแต่งงานกับลูกชายปุณณคหบดีเศรษฐี ลาวดีจะขัดข้องประการใดจงเล่าไปแม่ฟังเถิด ลาวดี ลาวดีเอ๋ย มาหาแม่แน่จักคราวลูกหล่า แม่มีเรื่องสิเว้านำ จะได้กันล่าลาวดี ได้ยินบ่ แม่นหยังน้อ แม่เอิ้นลีลาวดีมามื้อนี้ มีเรื่องหยังน้อ สิเว้าสู่ลูกสู่เต้าฟัง ก็ลองเว้าเบิ่งก่อนนะแม่ คือว่าจั่งซี้ดอกลาวดี คือว่ามีผู้อยากหยับสวนม่อนมาซ้อนสวนหมี่ มีผู้อยากหยับสวนบักมี่มาซ้อนบักขนุน จั่งใดกันล่ะ โอ้ย อันผู้หยับก็จะแม่นปัญญาอ่อนคักเนาะ เป็นหยัง บักมี่กับบักขนุนมันก็สวนอันเดียวกันนั่นล่ะแม่ สิหยับมาให้มันยากหยังเดี๋ยวนี้ เออ เขาว่าจั่งซี้ดอกหล่า อยากหับนามาหากล้า อยากหับปลามาหาบวก จะได้เดี๋ยวนี้ ยากกว่าเก่าติ โอ้ย จะแม่นเจ้าเว้าเก่าคักเนาะแม่เนาะ คันเว้าซะอย่างง่ายๆ เว้าแบบบ้านหนองยางหมู่ 6 นี่เนาะ เข้าใจบ่ เว้าเบิ่ง อยากให้มึงแต่งงาน ฮะ อยากให้แต่งงาน เสียลีลาวดีแต่งงาน เออ แต่งกับไผ แต่งกับผู้รวยๆ พุ้นละ ผู้ใดล่ะผู้รวย อันสุวัฒนกุมารลูกปุณณคหบดีเศรษฐีพุ้นละ โอ้ยแม่ เออ ลีลาวดีแต่งบ่ได้ดอก ลีลาวดีมีผู้ถ่าผู้คอยอยู่ตลอดค่ะแม่ เอ้า ไปถ่าผู้ครองผู้ใด สุ กูก็บ่เห็นสูเว้ากับไผจักเทื่อ ถ่าครองผู้ใดก็เดี๋ยวนี้ ลีลาวดีสิถ่าพระ คือ โอ้ย ต่อพระ มึงอย่าเว้า เขาเว้าพื้นในตะเวย อย่าไปถ่าต่อพระนั่น เอ้า พระมันเชื่อใจไม่ได้ดอก แม่ ความฮักความมัก เจ้าก็เคยมีมาก่อน เป็นหยังเจ้าคือจั่งบ่เข้าใจลูกใจเต้า เข้าใจนั่น แม่นล่ะแม่ เข้าใจอยู่ มันถ่าได้อยู่บ่ยาย ถ่าพระนั่น มันบ่เป็นตาถ่าดอก เซาๆ จะไปเว้าซุมบ่มีผมนั่น ลาวดีน้อย เอาโลด เอาผู้เขามั่งเขามีนี่ล่ะ มันจั่งสมกัน ละยินมันนะมาเว้าโต บอกเอาผัวปันให้ยาย หมู่หกนี่บอกเอาผัวมันแล่นใส่หรือตัวแม่นบ่ใหญ่ พอปานแค้นมาขอผสมสามเติมเขาลำ เอาโลด โอ้ย น้ำทั้งตีนเนาะหมัว กะยังว่าพอทุเลาเงือบนะ กะยังมีทั้งเสาบาดหาเฮาเก่าอ่อมนะ ยามเมื่อพร้อมโซไข่ กินยาไปกะหูสวง บ่วงอัดคอแก่ออกแล้ว กะยังฮู้ว่าสวงใจ ยามเอาบ่าแมกไม้ปงแล้วเล่าเซาหนัก เดินทางไกลเวลาพักกันสวงเซาสบายเนื้อ และสำเภาเจอคืนบ่ถึงจมยังมุมฟัง น้ำอังไฟหลังโลนอย่างมีทางดอกปองเที่ยวเงือบนะ เหลือว่าที่ทราบเรื่องว่าให้แต่งงานน้องดอกเมียเอ๋ยเงือบนะ ซ้ำกับไปบ่มีของป้องดาบายฝ่ายน้ำนะ นี่ตี้น้อเปิ้นว่าอนาถามันติดอยู่กับห้วยตกถึงปี มันสวยได้เจอพ่อน้ำแกงอันความมาความเองนะ เลยสิเป็นกำเปียงบ่มีได้ดอกเอสูง เอากระบุงไปตักน้ำโบราณว่าผิดหลัก เอาผัวบ่เคยมัก เฮ็ดจั่งใดสิเอาได้นะ ขอไฟปิ้งยามเดือนห้า ผิดตาละพวกเฒ่าแก่คน หากเก่ามีบ่เปรียบใส่สิกาแต่งวิวาห์ คันบ่แม่นพระกูบ่ว่าดอกเว้ย ยายลาวดีเอาเถาะแม่ เอาโลด สิเอาแถวนี้กูก็บ่ว่า มันจั่งเต็กดู แถวนี้ก็บ่เอาดอก แถวใดก็บ่เอา ข้อยสิเอา คันกูมาอยู่ กูเปิดร้านค้าขายของบ่เน่าโลดล่ะกูนั่น ขายหยังล่ะ ขายของบ่เน่า ขายอันแนวกินมันบ่เน่านี่ล่ะ แม่ แม่สิบ่เห็นใจลีลาวดีแม่แต่น้อยบ่คะแม่ เอ้า ก็บอกแต่ว่าให้แม่เห็นใจ แต่สูเห็นใจแม่บ่ล่ะ แม่บอกแล้วบอกอีก จะไปแล้วล่อไปถ่าอิหยังกะดอกกะเดี้ยแท้ ผูกแขนก็ตามใจ มีผู้มามักมันดีตัวแม่นบ่ยาย แขนอุ มีผู้มักใคร่กว่ามีผู้ซังตัวแม่นบ่ เขาบ่ซังเจ้าของมันดีปานใดซั่น เมื่อผู้ฮักมันดีแล้ว ก็ยังว่าข้อยบ่มัก บ่มัก คันเจ้ามัก เจ้าก็เอาซะติ จะมันสิมักคักมักแน่เถาะเนาะสูเนาะ มักตัวก็ยังว่ามันมัก บ่ได้ยินเพิ่นว่าบ่ ว่าจั่งใด ความรักไม่มีพรมแดน ความรักไม่มีศาสนา โอ้ ความรักไม่มีศักดินา กูว่าบักนั้นมักมึงแบบนี้ล่ะ รู้ไว้นะจังส่งใจถึงเธอทุกวัน เพิ่นก็ยังว่านั่นนี่ ก็ยังว่าอยู่แล้ว มึงว่าหรือเขาว่า ก็หนูนี่ล่ะว่า กูว่ามันออนซอนกันกะดอกกะเดี้ย จักไปออนซอนมันหม่องใดดอกว่าอันนั้นก็ได้ โอ้ย ละบัดนี้นี่นา โอ้ย ย่านแต่ฟ้าผ่าแล้ง มันผาดแล้งกะบานหัวดอกแม่เอ๋ยนะ กว่าเทวารักษ์เปิ้นสินิลเอิด หลวงเอ้ย พี่จันบ่ทันสิ้น ยังถือศีลอยู่วัดเปิ้น ตราบใดเต้าบ่มีงา ป้าบ่ใหญ่ต่อแค่ เมียบ่ใหญ่ต่อสร้าง นางสิจอวัดนางลง โอ้ย คันปลาหมอบ่กลายเป็นปลาขาว ปากข้าวนาบ่กลายเป็นปลาเลิศ ผักอีเลิศใบบ่ใหญ่ตอกาดง บ่ปงนั้นวันน้ำ สิถ่าหยังกะดอกกะเดี้ยแท้ มีผู้ น้ำกะยังเนาะเป็นน้ำ บ่กลับกลายเป็นหิน ดินกะยังเนาะเป็นดิน บ่กลายเนาะเป็นไม้ และว่านี่บ่ขอจงใจมัว คันมีผัวจากหลวงอิง แม่นางเอ๋ย แม่สิฆ่าหรือสิตี และว่าดีกะบ่เออ แม่นเออแล้ว กะบ่เออแล้วล่ะนะ น้องแม่เอ๋ย โอ้ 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 น้อง สูมาให้คือทำนองลุงสวัสดิ์ แต่ว่า มันอยู่บ้านใดลุงสวัสดิ์น่ะ ลุงสวัสดิ์ใดหรือสงวนศักดิ์ ลุงสวัสดิ์บันเทิงศิลป์นี่ล่ะ โอ้ ลุงสวัสดิ์ติ หมอลำประไทยเด้อเขาว่า บ่ ว่าแต่สงวนศักดิ์ลุงเสน่ห์ บ่ มันเก่าโพด มันเก่าติ ปัตตาจาราพุ้นตั๊ว เออ บอกหยังก็บ่หยัง บอกหยังก็บ่เอานำจักสิ่งจักอย่าง จะว่าแนวใด จะแม่นลูกกูบ่ก็ได้เดี๋ยวนี้ จะแม่นมันบ่ได้แม่มันจักหน่อยเนาะใหญ่ บัดนี้ ว่าสิมีเคยคำ บัดมีกำวิ่งเข้าพา หาบ่กินดอกไก่น้อย พ่ออยากปล่อยให้หาลง บุญบ่เคยนุ่งส่ง พระเจรังข้ามบ้าน ว่าสิหนีคนพาล กะเล่าจือคนเก เหลือแห่งทรงเครื่องเอ สิไปงานบุญพระเวท พระเพิ่นเทศน์แล้ว นครแต้มกะบ่แถม เฮือนบ่มีฝาแอมเด้อ ขโมยโจรสิขึ้นยำเมือง บ่มีผู้นำประชาราษฎร์เดือดร้อน โจรสิเข้าว่ายองยิง ลาวดีเอ้ย ยิ่งบ่มีครูสอน คือนาดอนปนหินแห่ แห่บ่มีลูกตุ้ม เขาสิเอิ้นว่าสวิง ยิ่งบ่มีครูสอนมานอนพรเพื่อแฝง ซ้ำกินแกงบ่มีรส แม่นสิกืนบ่ลงท้อง นางสิคองคอยท่า เลวตาภิกษุหนุ่ม ซ้ำคอยจุ่มดอกไม้ ที่ลำต้นดอกเหี่ยวตาย ผู้ชายมีเอ้ยเด้อเต็มบ้านเด้อ พ่อปันยุงแก้มปลา ถ้าพระสงฆ์องค์ข้าเจ้า แม่นไผเว้าบอกสอน แม่ที่อาบน้ำฮ้อน เห็นฟ้าก่อนรู้จักดีนางเอ้ย ไผว่าสงฆ์องค์สิงห์ เพิ่นสิเอาเมียซ้อน อุปมาก็คือตอดแก่นร้อน บ่มีวันสิแตกกิ่ง หลักความแม่นดอกความจริง เพิ่นละเว้าว่าดอกจังสัน นางสิทาเฮ็ดอิหยัง ลาวดีเอ้ย ไปว่าคังอยู่ตูน สิกลับกลายเป็นขี้สี ปีกะคงนอเป็นผี บ่อนกายนอเป็นกล้วย ผู้ใดว่าเขาควาย สิกลายเป็นงาช้าง นกกระยางสิกลายเป็นดอกนกเจ้า แหนงสู่เอานอครูสอนให้ฟังทอน ที่แม่นจาม ลาวดีเอ้ย ให้ลูกมองเบิ่งฟ้า ว่าสูงค่าจักเพียงใด นางเอ้ย บ้านเพิ่นไปกินทาน เพื่อปลาเมืองฟ้า แต่ว่าลีลาวดีลา สร้างพลาทั้งที่หวังอยากได้กะหลวงพี่ ข้อยว่าสิบ่เว้าได้ยายคำนี้ มันขี้ขะแหนงปากมันว่ายาย ก็ยังให้ข้อยได้เว้าออกมาอยู่แม่นบ่ใหญ่ มันเหลือใจนี่ล่ะ บอกให้เอาแนวดับแนวดี มันก็บ่เอานำ ลูกก็จะว่าลูกกระดอกกระเดี้ย แม่ใหญ่เอ้ย จักว่าเป็นจั่งใด ฮู้จั่งสิบ่ให้มันเกิดมาดอกเนาะใหญ่ มันลื่นแม่โพด ส่วนลีลาวดีลา สร้างพลาทั้งที่หวังอยากได้กะหลวงพี่ ผีได้ยินผีกะโหน คนได้ยินคนก็วุ่น ทำบุญหวังโนพระสอน ผู้ใดเว้าดอกเก่าจาม แนงสาวสาลาเอาผัวมาเลี้ยงแม่ ละคิดคักๆ เด้อเบิ่งแน่ ให้ฟังคำเด้อแม่เว้า ให้เอาถอน อย่าอยู่นานเด้อละน้องเอ้ย เด้อ ลาวดีเอ้ย เมียได้อาบน้ำฮ้อนมา เขียนฝากก่อนรู้จักดี ไผว่าสงองค์ซี่เพิ่นสิเอาเมียซ้อน อย่าไปตาไปคล้องเถาะ เอาโลด เอาโลด ได้ยินบ่ แม่ เจ้าก็ซ่างเว้าเนาะ ซ่างเว้าหยัง ที่ลีลาวดี ที่ลีลาวดีนั่นสิคล้องคอยท่า บ่แม่นสิรอเอาพระตัวละอีแม่ บ่ท่าพระจะได้ก็ว่าท่าพระ ท่าพระอยู่ ผู้ใดเว้าหวังหั่นน่ะ มันก็ท่าพระนั่นท่าอยู่ บ่แม่นว่าข้อยสิเอาพระ บ่เอาพระจะได้มึงเว้าอยู่เว้ย ข้อยสิให้เพิ่นสิกซะก่อน ข้อยจั่งสิเอา โอ้ย จะสะเว้าหลายกว่าพระ มันบ่ได้สิกง่ายปานใดดอก มันบ่ง่ายจั่งใด มันสิยาก คือบวชอยู่ บวชสิกหั่นน่ะ บ่สิกง่ายเด้อ บัดย่างเจ็ดแปดเก้าองค์อยู่คับวัดอยู่ จนสิบ่มีหม่องอยู่พุ้น มันก็ดีตัวเพิ่นอยู่ ผู้อยู่ได้ก็เพิ่นอยู่ไปแม่ ก็อยู่ล่ะ แม่ออกเพิ่นแก่นจั่งซั้นล่ะ พระก็เลยแก่น แม่เอ้ย แม่นหยัง ที่ลีลาวดีสิรอคอยนั่น บ่แม่นสิรอเอาพระตัวละแม่ สิรอให้เพิ่นสึกออกมาแล้ว จั่งสิเอาเป็นคู่ คันเพิ่นอยู่ไปจนว่าเฒ่า สิบ่ขอเว้ากับผู้อื่น คันเพิ่นอยู่จนว่าเฒ่า สิบ่ขอเว้าเรื่องแต่งงานตัวละค่ะแม่ โอ้ บ่ขอเว้าว่าติ แม่น แต่ว่าก็มีข้อเสนอให้สูอยู่คือกันล่ะ ข้อเสนอแนวใด คันสูเว้าว่าจั่งซั้น แม่ เอาจั่งซี้ แม่สิไปนอนคิดจักวางจักคราว ได้ยินบ่ เอ้า นับตั้งแต่วินาทีนี้เป็นต้นไป ไปคิดหยัง ก็ยังว่าข้อยบ่เอา ก็ให้ไปคิด ก็คิดซะก่อนนะ มึงจะสิตอบไวหลายห้วย ก็ยังว่าบ่คิด ให้มึงไปคิดซะก่อน คิดตั้งแต่นี้ฮอดมื้อเช้า ได้ยินบ่ล่ะ จ้า มื้อเช้าจะให้คำตอบเด้อ ได้ยินบ่ รับแซบ โอ้ รับทราบ ห่าเอ้ย มันเว้ายากหลาย นายข้อยละนายโพด นายโพด ซ่าสุดสีสิเว้ายากอยู่บ่ใหญ่ เมื่อลาวดีได้โต้เถียงกับผู้เป็นมารดาแล้ว นางก็ได้ไปที่วัดพระเชตวัน เพื่อจะได้พูดคุยกับหลวงพี่เรวตะ เมื่อได้ไปถึงกุฏิแล้ว นางก็ได้ร้องเรียกหาหลวงพี่เรวตะ แล้วนางก็ได้นั่งรอ ณ ที่ควร ส่วนครั้งหนึ่งก็มีนาคาละครั้งนั้นแล เมื่อเรวตะได้ยินเสียงสำเนียงหญิง ทราบเป็นจริงว่าลีลาวดี จึงถามไปว่า เธอมานี่เพื่ออะไร รีบกลับไปเสียเถิดนา เวลานี้ยามค่ำคืน เดี๋ยวคนอื่นเขาจะนินทา กับเสียทีลาวดี เธอมานี่ยามค่ำคืน หลวงพี่ว่าจงกลับไป ลาวดีเอ้ย แม่นมีเรื่องอันใดน้อ จั่งได้มาหาหลวงพี่จั่งซี้ล่ะ ลาวดีเอ้ย ลาวดีมีเรื่องสิมาเว้าให้หลวงพี่ฟังตั๊วล่ะค่ะหลวงพี่ มีเรื่องอันใดน้อ คือจั่งซี้ตั๊วล่ะค่ะหลวงพี่ จั่งใด คือว่าลาวดีคล้องคอยท่าคอยหลวงพี่สิลาสิกขาไปหาน้องผู้คอยอยู่ คอยอยู่ดนมากมื้อแม่นคอยได้ก็บ่เห็น เดี๋ยวนี้แม่เข็ญเขี้ยวให้มีผัวให้พ้นผ่าน กับสุวัฒนกุมาร ลาวดีอดบ่ได้เลย มาเว้าสู่หลวงพี่ฟังจั่งซั้นล่ะค่ะหลวงพี่ โอ้ เดี๋ยวนี้แม่สวยเอาผัวว่าติ จั่งซั้น อ้าว เอาแล้ว เอาผัวเอาลูกเอาแล้ว มันก็แล้วไปตั๊วเนาะ มันสิยากอิหยัง เอาลูกเอาผัวซื่อ ก็สิมาบอกพระบอกเจ้าให้ฮู้จักพุ้นติเดี๋ยวนี้ มันก็บ่แล้ว แล้วก็ยังว่า คิดต่อพระอยู่เนาะ เอา สิมาคิดต่อพระจั่งใด คันอยากได้ก็เอาโลด คันหลวงพี่เว้าแบบนี้ ก็แสดงว่าหลวงพี่นั่นซังลีลาวดีแม่นบ่คะหลวงพี่ หลวงพี่บ่ได้ซัง แต่หลวงพี่หากบ่สึก เอา บ่สึกก็แสดงว่าซัง บ่สึกก็แสดงว่าบ่ฮักตั๊ว โอ้ย คันหลวงพี่ฮัก หลวงพี่มักสึกไปแต่งงานกับเธอแต่นานแล้ว บ่ให้ท่ายากปานนี้ดอก ลาวดีก็ไปสบาย สิสึกหรือบ่สึก บ่สึก บ่สึกแม่นบ่ แม่น บ่สึกมื้อใด เดี๋ยว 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 บ่อยู่ใดสิบอกให้ บ่ได้ง้อคนปานใดเด้อ โอ้ย คันสิไปอีหลีเนาะ ไปแต่งงงแต่งงานว่าติ กะอยู่คุยกับหลวงพี่จักหน่อยสาก่อน มาวัดมาวานั่งแป้น บ่ทันปะก้นอุ่น กะสิกลับไวกลับว่า แต่แต่งมื้อใดก็ได้ ต้องประสานงานซื่อ ๆ สิไปแต่งงานเนาะ สิแต่งอีหลีว่าติ กะแต่งอีหลีนี่ล่ะ แต่งกับผู้ใดล่ะเหรอ สุวัฒนกุมาร แต่งมื้อใด แต่งแม่นมื้ออื่นนี่ล่ะ มันฟ้าว แต่งแท้ๆ ว่าติ กะแต่งแท้ๆ นี่ล่ะเนาะ ว้าย ว้าย ถ้าเช่นนั้นลาวดีเอ้ย ให้เธอไปรอคอยถ่า รอหลวงพี่สึกขาจักหน่อย จักหว่างจักคราว หลวงพี่สิสึกไปแต่งงานกับเธอเด้อ หลวงพี่สิสึกไปแต่งงานบ่ให้เกิน 7 มื้อ 7 มื้อ แม่น 7 มื้อคักๆ นี่บ่คะหลวงพี่ 7 มื้อคักๆ ล่ะลาวดีเอ้ย 7 มื้อจังๆ นี่บ่คะหลวงพี่ เออ 7 มื้อจังๆ นี่ล่ะ 7 มื้อจริงๆ นี่บ่คะหลวงพี่ ห่วย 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 บ่แม่นเธอนี่เป็นโรคประสาท 7 มื้อขึ้นสมอง พอแฮงแล้วบ่ คือมานำตั้งแต่เจ็ดแท้ คันมันมีแต่เจ็ดก็เอาศูนย์ใส่เด้อ คันบ่ศูนย์ก็จามโลด จามศูนย์เจ็ด ห่วย นั่นล่ะ บ่ได้บอกเลขเด้อ บอกกำหนดงานฤกษ์ สิสวมแหวนหมั้นซื่อ ๆ บ่แม่นเธอนี่เป็นโรคประสาท 7 มื้อขึ้นสมองพอแฮงแล้วบ่ หลวงพี่ หมายความว่าหลวงพี่สิสึกอยู่แม่นบ่คะหลวงพี่ เออ ตามกำหนดหรือว่าสัญญา หลวงพี่สิสึกไปแต่งงานกับเธอเด้อ เอา คันจั่งซั้นก็บ่เป็นหยัง คันหลวงพี่ว่าสิสึกแล้ว ลีลาวดีก็สิขอกลับก่อนเด้อค่ะหลวงพี่ เอ เอ บัดนี้ เพิ่นว่าเที่ยวทางบ่สุดสิ้น เน้นโลกีมีคุณค่า บวชตั้งหลายพรรษา ยังสิไปบ่พ้นได้วอนเกี่ยว ใส่แต่โยมนะ ไม้ปากลิ้นก็หากล้มต้มหมากแปด ธรรมดาอาตมาก็คือดังกระดังความเพียรหล่อ สำเภาทางกำลังลม ลมผู้หญิงพัดเต็มที่ ถืกลมปากลาวดีนะ พัดกระแสจากคลื่นแม่นเบิ่นได้กระทอเบิ่น แหนงสูงขึ้นไปนุ่งทรงกางเกงลัง ฟังความยิ่งสึกจริงๆ สึกคักๆ ได้รักเธอจนนอนเปิด อันความดีที่ทำไว้ตอบบ่ไหลตามไว้ ถ้าบ่สึกออกไปนะ เธอสิเอาเด้อไม่สอนเลย สิฮ้อนหุมพระคุณนะ ตกกะเทิงหลุม ตกกะเทิงล้อ ตกเทิงเกวียน บ่เข้าท่าเดียวสิตกฮอดมานะ ข้าสิเปพ้องเข สึกไปส่งดอกเครื่องเอ สนุกเที่ยวสนุกไป ทางวินัยบ่บังคับ นอกจากกฎหมายบ้าน เคยทำงานเคยทนโส บ่อดโสโหหน้าที่ ยิ่งได้เมียเป็นคนมีนะ สนุกนอนข้างขึ้นห้าง เป็นนายจ้างนั่งอยู่นะ สาธุเด้อ ถ้าพวกข้านี่เฮ็ดเปื้อนของอีดปัสสัทธา อย่ามีกำนำพากำบาปหนัก กะนำตองบ่อยากไก่ของพา สาวสีกาพระหัตถ์พระเปยอยากนำยิ่งเพศแม่นะ จึงจำใจต้องห่างกันวางผ้าแต่ห่มคลองนะ ความรักผูกมัดคล้องกันจำจ้องให้ดึงหนี เกิดอยู่ไปเป็นลาเก้ เกิดอยากอายชาวบ้าน บ้านว่าคนลุ่มหลอก ควา ำตอบเอ้ย หกล้มใส่ไฟความรักจู๋จี้ ความกลมบ่สมเย เป็นนำเวรที่เคยสร้าง เป็นนำทางที่เคยไต่ยาก นำกรรมก่อไว้จึงทำให้แปรปรวนนะ มวลผลทานที่โยมให้ มวลปัจจัยเอ้ย ที่โยมก็ขอให้สมมาตรมุ่งนะ อย่าเป็นหนี้ดอกข้า คุณเนอ เดี๋ยวนี้ความว่าวนกำลังเดือดร้อนหนสาม ละอารามกุฏิเนา อยากเข้ามองให้หงเหลือ ยามสิไกลละเว้นความจำเป็นเอ้ย เต้นเข้าภาพนะ สมเด็จพ่อศาสนา อย่าว่าลูกประมาทบางเสียวขวา อ้างบ่เห็นนั่นละน้ำสาทาอยู่ โอ้ โอ้ เด้อ ใกล้สิถึงเข้าห้างฝาแดงกลางที่พังมนละโยมเอ้ย เจ้าสวัสดิ์ใจสนสาวมาตัดสวัสดิ์สิ้นเขาสิ้นใหม่เขาทับทาง วิมานรักเพิ่งจะสร้างเลยมีอย่างอันเป็นไป ฮ้อนหัวใจปานไฟเผาได้เน่าในหรือไทยวุ่น รักแม่คนบ่สมมงได้กินยาบำรุงพยุงไว้ก็บ่สวง อุกในตับขับในซวงหาทางล่วงหลอกบางให้เขาห่างจากกัน ในตอนนี้สุวัฒนากุมารก็เลยเขียนจดหมายสั้นๆ หลอกหลวงพี่เรวตะ บอกว่าลาวดีสิแต่งงานจึงลาอาย ปลอมจดหมายได้เสร็จสิ้นได้สร้างรอยมลทินได้สองกำได้ซ้ำเติม ในตอนนี้ภิกษุเรวตะก็น้ำตาไหลซึมอ่านจดหมายเรียบร้อยใจละห้อยห่วงแต่แฟน เมื่อเรวตะได้รับจดหมายอำลาพี่ลงนามว่าลีลาวดี ความที่เคยมีก็จางหาย ความมุ่งหมายว่าจะสึกก็ไม่สึกมันอีกแล้ว ขอแน่วต่อเพศสงฆ์ ขอดำรงพระวินัยตระเวนไปทั่วทิศสา ไม่หวนมาสาวัตถี ลาวดีแม่ร้อยใจช่างงามในหวานแต่นอก รักกับกอกไม่คงทน นี่เอง รีบเตรียมตนคนของใส บ่อาลัยสตรีเพศแม่นสิสวยเลิศฟ้าบ่แลหน้าดอกลำโด เกิดขึ้นมาก็เพิ่งรู้การพลาดลักดองผิดหวัง รักต่อสร้างสั่งต่อรักเมื่อประจักษ์จริงแจ้ง บ่สมแพงบ่สมเว้า ยิ่งใจเบาเว้าบ่ซื่อปากว่ารักทรงคือ แต่ว่าใจฝังเจ้าไว้กันในอันตั้งหมื่นดวง ดวงที่ใสละปุ้นไม่กะยังว่ามีควายดอกพ่อเอ้ย ควายนอนตมนอนโคนกะบอกฟังกะยังโคน บัดแม่คุณก็คอยลอยแพ้ใจออกจนเน่าเกือบสมวยนอเราเกือบได้สึกในผ้า ยิ่งบ้าดอกซ้อนโกด สร้างต่อนอโยมนอ สร้างต่อถูกจนปล้นห่มผ้าห่มอย่างข้าเก่ง ผู้หญิงตัวบ่เห็นตาย ลูกผู้ชายบ่เคยงอ สาธุเด้อ ขอถวายอกไว้นะ ในคำสอนพุทธบาท เกิดชาตินี้ชาติหน้าสิบ่สึกบ่ยุ่งอิทธิบายหาลงนะ คำพระองค์บ่ทันคอน ภาคคำสอนบ่ทันเสื่อม สิขอเจียมท่าจอเพียรสร้างบ่เจียวยาก บัดนี้ บัดนี้กันสิไปหวังหวัง บ่คือหลังย่านฟ้าผ่า โยมเอ้ยโยม ประสงค์น้ำบ่อนนา บ่ขึ้นคงคันอวยมานะ ลาอาจารย์เรียบร้อย ปันเบ็ดใส่ราชคฤห์ เวฬุวันพิมพิสาร ทานพระองค์ทรงสร้าง นับมือจากนับมือจ่อย ความเหงาหงอยบ่เข้าท่า อยู่บำเพ็ญภาวนา เริ่มเรื่องรักเรื่องใคร่ กะใจมันจั่วทุกคราว บนะ โชคเหลือเกินที่รักแล้วบ่อาจเอาคะนิ่งหา ลาวดีลาวเดอฮอดซื่อเธอฉันลืมสิ้นเนอ บำเพ็ญศีลทรงผืนผ้า หาหนทางพ้นจากบ่วงส่วง พ่อปานว่าพร่ำขมดเสื้อห่มนอง เที่ยวเทศน์โปรดเด้อพี่น้องผู้ของอยู่ในวัตถุ ถึงตนเองบ่บรรลุกะแนะนำกะโยมได้ ไกลละนอเข้านี่ลาวดีผู้ใจง่าย ถึงสิเป็นสิตายนะ กะบ่เคืองบ่งอเดี๋ยวนี้สว่างตา หายโรครักบ้าบ้า ปัญญาแจ่มสมองใส ใจบ่หมองนำมัน นึกว่าฝันเพียงครั้ง ยินจิตตังขอเศร้าเรื่อง ทำความเพียรให้พ้นสัว พระบ่มีครอบครัว แสนดีใจยังล้นพ้น สิทนสู้บ่ละถอยนะ เว้าเรื่องเล็กเรื่องน้อย คอยฟังเบิ่งเด้อ ขั้นตอนปลายมีนิยาย อิงธรรมะเรื่องลีลาวดีบ่ทันม่วน จบขบวนประพันธ์สี พอกวีประพันธ์เทศน์ องค์บอกเหตุเรียบร้อย สิถ้อยโค้งว่า โอ้ยลูกเด้อ บัดนี้ลาวดีน้อยนะ และยามพลอยไกลจากหลวงพี่ โอ้ย มิดจ่อยจัด ของกะบ่ตี พระกะหนีจาก วาสนาข่อยพอปานนี้ล่ะพี่น้องเอ้ย โอ้ย จะแม่นนอ ว่าคิดนำไผก็บ่เคยคิดปานนี้ ส่ำคิดนำพระดอกพี่น้อง บ้านดอนมันเอ้ย บ้านซ่องแมวเอ้ย บ้านหนองยางติ โอ้ย จะแม่นหลายชื่อโพด โอ้ย น้อยใหญ่เอ้ย และยามพลอยไกลจากหลวงพี่ เรื่องเลิงเมิดที่เกิดมี ขาดความจริงทุกทุกสิ่ง เพราะเขาแกล้งและแกล้งเอง และก็เลยเกิดจริง เพราะสุวัสดิ์เป็นคนเฮ็ดเพื่อประเด็ดหัวใจ อยากได้รับว่าดีน้อง เฮาสองทางบ่ทันแจ้ง ลาวดีเพิ่งรู้นี่ จำต้องลาคุณแม่ออกติดตามหลวงพี่คอย พอได้เว้าดอกเรื่องเลิงนะ เอาสาราสาวโสดทิ่มบวชเป็นภิกษุณีนะ หนีติดตามเรวตาทุกสถานเที่ยวบ้านนะ ทรมานกับใจยิ่ง ละแนวความจริงบ่ทันจาง โอ้ยเด้อน้อ หมู่เพิ่นได้บวชสืบสร้าง หวังสิได้ตอนพระธรรมนะ กำของลาวดีแล้วบวชเป็นภิกษุณีนะ หวังได้พ้อกับหลวงพี่ออกจากกรุงสาวัตถี แต่หลายเดือนแต่เปลี่ยนผ้า แม่นเปียลากะคอยทนนะ ในตอนนี้ ข้าว่าหลวงพี่เจ้าปะเนาอยู่เวฬุวันนะ แห่งขยันเดินทางวางสิเจอกับหลวงพี่นะ พอแต่มาเนาะถึงห้องเวฬุวันสถานที่ หากนำหมู่ภิกษุณีถามเขาเรียบร้อย ว่าเนาหันดอกอีดนี้ ละว่าดีแสนปลาบปลื้ม ลืมความเมื่อยดอกความเพียงนะ เสร็จพิธีทำวัตรลอยลัดไป อธิบายจาแจ้ง จดหมายปลอมพร้อมทุกอย่าง เป็นจะใดก็ตามสร้าง ตอนนี้ดึกมากแล้ว สิไปเว้าให้พี่เอิง ละว่าดีมอดยัง เลยเบ็ดใส่ไปกุฏิ ดูสงัดวังเวง ก็ประตูกะเลยเอิ้น หลวงพี่เอ๋ย นิมนต์เผยประตูอา มาฟังจันทร์สิก้อยกล่าว ละละว่าดี มีเรื่องเล่าสิมาแจ้งให้ฮู้ ประตูน้อย ให้คอยเผยนั่นละนะ ดอกพี่เอ๋ย โอ้ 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 อิม โอ้ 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 อิม นอ หลวงพี่เรวัต หลวงพี่ ออกมาหาลีลาวดีจักคราวแน่ค่ะหลวงพี่ ลีลาวดีมีเรื่องสิมาเว้าให้ฟัง นิมนต์เปิดประตูแน่ค่ะหลวงพี่ เสียงผู้ใด แม่นเสียงผู้ใด เป็นหยังมากวนพระกวนเจ้ายามกลางค่ำกลางคืน บ่ฮู้จักติเหอ อ้าว กะเสียงลีลาวดีจั่งใดล่ะค่ะหลวงพี่ ลาวดีอยู่ไสน้อ เอ้า กะลาวดีที่อยู่กรุงสาวัตถีจั่งใดกะหลวงพี่ เจ้าลาวดีอยู่กรุงสาวัตถี เขาได้ตายไปจากหัวใจของอาตมาแล้ว อย่าสมาเว้าเถาะ มาเด้อขวัญเอ้ย ฮอดไสน้อขวัญข่อยบัดนี้ บ่เห็นฮอดพุทไธสงฆ์ละติยาย คันบ่ทันตายเขาก็แต่งงงแต่งงานแล้วล่ะ อย่าสมาเว้า เอ้า สิแต่งได้จั่งใดค่ะหลวงพี่ ลีลาวดีบ่ทันได้แต่งงงแต่งงานเด้อค่ะหลวงพี่ คันลาวดีบ่ทันได้แต่งงานน่ะ มาด้วยเหตุใด ด้วยวิธีไหน ลีลาวดีบวชเป็นภิกษุณีมาตั๊วละค่ะหลวงพี่ นี่ เปิดประตูออกมาเบิ่งเลยค่ะหลวงพี่ พอได้ยินคำเว้า จำได้คักพอปานหยัง ว่านางบวชเป็นภิกษุณี บวชออกตามหลวงพี่ ลาวดีเอ้ยน้อง ยิ่งใจสองดอกสาด สัวมีผัวแล้วกะบ่แล้ว สั่งมายองให้ป่วยใจนะ อาตมากำลังไกลเชวโมกข์ดวงธรรม เธอยังนำมาผ่านอีกอยู่เรื่องว่า จอมมายาดอกหาเลงเทอุบายแหน่งนาย เธอกะสั่งบ่ตาย ตั้งแต่เนาอยู่บ้าน คันวันมื้อสิแต่งงานนะ อ้าว ฉันบ่หานเปิดได้ คันแม่แต่ประตูโกน แม่ประตูหัวใจว่าบ่ยอมเผยอา มาทำไมไกลปานนี้ บ่อายติ บัดเดินย่างเข้าป่า เธอเป็นแม่ฮ้าง สันบ่น้องแม่ละบ่เถิง อ้าว เด้อ เธออย่าเอาน้ำตาลอง พอให้พี่สงสารเด้อนางเด้อ สาดน้ำตาแล่มปีบ่อาจกินยันเสียทอง ดอกนาทีกำลังขวนขวายลุกกวน จนว่าคุณปิงซ้ำเส้นเขาปุ้นนะ อย่ามาหลอกให้พี่ลุงนะ เธอนั้นจงใจมันสลัดฉันเอาคนอื่น มันหยังบัดมีฮอดเอฟเฟกต์บัดนี้ เดี๋ยวนี้ยามกลางคืน พระบ่ควรสิเกี่ยวยุ่ง คันจะเว้าต่อผู้หญิงนะ อย่าซ้ำอ้อยอ้อยอิง ระวังพระสิโมโห พระกะคนคืน บ่แม่นตอกขอนไม้ ฉันช้ำใจพอแห้งแล้ว เจ็บระบมกว่าไข้บมนะ แพ้ความหายระบม เธออย่ามาเติมสันให้ฉันยุ่งดอกบ่เอาเน่ อย่ามาเว้าเรื่องเก่าๆ มันเจ็บแผล ฉันบ่แค่พอดี คิดว่าเจอฝันลาย ไปตายใสกะตามทอน อาตมาบ่อ่อนสอน สละแล้วหมดทุกอย่าง ผัวของเธอคันบ่ตาย คันกะสั้นกะคงเป็นแม่ฮ้าง จึงมาสร้างบวชชี เนอ ลาวดีเอ้ย เธอนั้นจงใจมันนะ สลัดฉันเอาคนอื่นเด่นหุบเนอ เธอได้ยินหรือไม่ รีบกลับไปหาพวกโม ให้พ้นตาพ้นหู เสียงซ้ำอ้อยเด้อ อิงอ้อย จ้างให้ฟังจัก 700-800 สิว่าหนูอีกซ้ำอีกคืนทอ ว่าอย่านานนั่นละนามปานนางเอ้ย เด้อ นับตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้ ลาวดีได้นอนไข้กินยาหยังบ่หาย ใจเคยแป้วก็เกิดเน่า พ้อคนรักบ่ได้เว้า ใจเลยเน่าเปื่อยบวม เดี๋ยวนี้พร้อมเสขาจินสิวินอยู่ในโลกา เลยว่าตาจักไปใสข่าวข้าวบ่เห็นโฮง คนมาดูอาการไข้ตั้งหลวงหลาย บ่มีหน้าของหลวงพี่ จึงว่านหมู่ภิกษุณีหาหลวงพี่พบพ้อ พอได้เว้าเรื่องราว ภิกษุณีรีบฟ้าวไปบอกหลวงพี่สุโขตาไปสุก่อนคาตาเพศผู้พาธรรม นำเอาเรวัตตะได้คืนกลับมาก็คือเก่า มาฮอดแล้วก็จึงเว้าคลายความเศร้าให้แก่นางเบิ่งกันนา ลาวดีเอ้ย แม่นเธอนี่มีเรื่องเว้าแนวใดจึงตามพี่ เรื่องอยู่สาวัตถี หลวงพี่ลืมเกลี้ยงสิ้นยันศีลพลอยดอกด่างดำ คันเจ้ามีคำเว้าให้ไขคำแจ้งข่าว ให้เจ้าไขเหตุข้อจ๋าแจ้งว่ามาก่อนนะ ลาวดี แม่นเธอนี่มีเรื่องอันใด จึงได้ตามหลวงพี่มาพบพ้อเว้าสู่หลวงพี่ฟังเบิ่งกันนา ลาวดีเอ้ย ฟังเด้อข้าหลวงพี่ ลีลาวดีคงสิบ่ไหวแล้ว ลีลาวดีนั้นฮู้โตดี ขอหลวงพี่นั้นตั้งจิตตั้งใจฟังความในใจของลีลาวดีเด้อข้าหลวงพี่ บัดนี้ลมหายใจครั้งสุดท้าย กำลังแล่นมาถึง ละคงบ่เอิงนั้นดนได้พบกันกะดีแล้ว ลาวดีมีแนวว่า ให้สำเนาต่อหลวงพี่ ตอนที่อยู่สาวัตถี ผู้พาลำในครั้งนั้น เคยมีเรื่องดอกเรื่องยาว ก่อนหลวงพี่สิมาได้รับจดหมายน้อย ที่ป้อมใส่หลวงพี่ หาว่าน้องเลวตี เป็นคนเขียนปากขอ ขันขอลองสิเตือง หลวงพี่เอ๋ย คือสุวัฒนากุมารนั่นล่ะ เป็นคนแกล้งหาแนวทางหลอกลวงอิง อดทนข่อยบ่ยาย ไม่มีอะไรที่จะสมหวังเลย ปาก็มาปาข่อยใกล้โพด มาปาอยู่โคราชวันนี้แหม คันข่อยฮู้ว่าสิมาปาข่อยจั่งซี้ ข่อยบ่มาแม่มันดอก นอนก็บ่ได้นอน ย่างก็พอได้ย่าง แดดก็แดด ฮ้อนก็ฮ้อน มีแต่ว่าข่อยจั่งซั้นจั่งซี้ ก็มักพระตั๊ว มักผู้เดียวนี่ตั๊ว มาให้สิกก็บ่สิก โอ้ย แม่เอ้ย แม่นตั๊วเนาะยายเนาะ ค่ำบ่ยืนคืนก็บ่ได้นอน ฝนตกก็แข่งน้ำ แก่งก็ลอย ย้อนไผ คันว่าแม่นย้อนผู้ลางคน โอ้ยเนาะ คือเก่าอยู่ตั๊วละไง เป็นตาแพงคือเก่าอยู่ โอ้ย ก่อนหลวงพี่สิหนีมาได้รับจดหมายน้อย ที่ป้อมใส่หนอหลวงพี่ หาว่าน้องลาวดี เป็นคนเขียนฝากขอ ขอลองสิเตืองเงิน หลวงพี่เอ๋ย คือสุวัฒนากุมารนั้น เป็นคนแกล้งแนวทางหลอกลวงอิง สำหรับน้องลาวดี ก็ได้รับเนาะจั่งซั้น จดหมายน้อยดอกดังกะลา ในข้อความจดหมายนั้น ว่าหลวงพี่เป็นคนเขียนนะ เขาพากเพียรหนทาง อยากแต่งดองดอกกับน้อง เฮาสองคนบ่ทันแจ้งความเป็นจริงนั้นถ้วนที หลวงพี่ฟ้าวลักหนี ลาวดีบ่ได้แกล้ง บ่ไกลยืนห่างกัน นับหลายวันก็ยังยืน นางจึงบวชติดตาม เดี๋ยวนี้ส่งคำลับได้พักลง ได้ฝากลงแต่เพียงนี้ อภัยลาวดีมัง นางมีกรรมตั้งแต่ก่อน โอ้ยเน่นอ หลักบ่ได้กะบ่ได้ มีแนวกันดอกแดนขวาง หลวงพี่เอ๋ย ก่อนความรักสิเปิดกว้าง น้องแกล้งว่าเสี่ยวเขา ว่าแต่น้ำความจริง การเรื่องจดหมายนั้น ฉันก็เลยประจักษ์ฮู้ ว่าสุวัฒนกุมาร เป็นคนเขียนนั้นอยู่เย่ โปรดอภัยฉันแน่ หากที่ฉันพลาดพลั้ง ก็เลยจอกก็กัดดี หลวงพี่เอ๋ย โอ้ย คิดว่าในชาตินี้ และเฮาได้ร่วมเพียงวาจา และบัดนี้สิขอลา บ่อยู่ยืนหนอไปเด้อ สมว่าใจฉันแล้ว แนวใดๆ ได้แจ้งแจ่ม แถมรอยยิ้มฝากพี่ไป อะไรล้นลื่นประมาณ มนต์ดำดันหาฉันว่างบาดนั่งตาย สาลายลางโปรดน้ำเก้า ของนางไปบอกญาติพี่น้อง ทั้งบ้านนี้เด้อ ให้ลีลาวดีเนี่ยค่ะหลวงพี่ เรื่องทุกสิ่งทุกอย่างที่ผ่านมาหลวงพี่ให้อภัยเธอเด้อ คันเธอหมดบาดเมียนไปแล้ว สินำความของเก่านี่ไปบอกแก่ญาติพี่น้องของเธอให้ฮู้จัก เรื่องทุกสิ่งทุกอย่างที่ผ่านมาหลวงพี่ให้อภัยเธอเด้อลาวดีเด้อ ให้อภัยลีลาวดีเบิดสู่เรื่องสู่ราวแม่นบ่คะหลวงพี่ แม่นละลาวดีเอ้ย เธอจะสุขเกิดหยังหลาย คิดแน่ละ คนบ่ตายมันก็คิดแน่ ตัวจะว่าบ่ยาย คิดก็บ่คิดนำไผ ผัดว่าแต่คิดนำพระ โอ้ จักบาปจักบุญอีหยังข่อยดอกไง จักข่อยไปถืกสเปคลาวหม่องใดดอก ผู้อื่นหล่อปานอินแต่งข่อยก็บ่มัก ข่อยผัดมักลาว มักแต่ลาวมามื้อแรกพุ้นเด้ไง ข่อยหังบ่ปาก หังอดเอา ย้านอีแม่ว่า สุดท้ายก็บ่ได้ร่วมคือเก่า ได้เว้าก็เอาล่ะเนาะ ใหญ่เนาะ บ่ได้เป็นคู่ชีวิตก็เป็นผู้ปากผู้เว้า ความเศร้าก็ส่วงหาย ชาติหน้าชาติใดชาติใดก็ดี หลวงพี่เอ้ย ลีลาวดีได้เกิดมาพ้อหลวงพี่อีกคือเก่าเด้อ จื่อความรักของเฮาไว้เพื่อลีลาวดีแน่เด้อ หลวงพี่ เว้าคักแท้น้อง บ่เห็นบ่แม่เจ้าภาพไปหมูบอยู่ไห้อยู่คันหัวบ่ได้ เหลือใจเนาะใหญ่ โอ้ย ต่อแต่นี้กะสินอนแน่นิ่ง บ่จักตื่นขึ้นมานา อันกายาอินทรีย์กายเน่าสลายสิปน เสื้อผ้าดินถมนา บ่มีวัน บ่มีวัน พ่อหลวงอิง โอ้ย อย่าเฝ้าลืมละบัดนี้ ผู้รักจริงรักแท้ โปรดจำไว้เพื่อดิฉัน และบัดนี้สิยึดมั่นในความรักเหนือชีวิต แม้นสิตายเป็นผี กะบ่ลืมเนาะหลวงอี หากมีกรรมจำต้องห่าง ขอเดินทางก่อนหลวงพี่ หลวงพี่เอ๋ย อย่าเฝ้าลืมละบัดนี้ ผู้รักจริงรักแท้ โปรดจำไว้สิสังละ หยาดน้ำตาหยดสุดท้าย ฝากไว้ก่อนด้วยความหวัง วิญญาณนางได้ลอยหนี อ้างจากอิงนอนนิ่ง นอนบ่ติ่งตาตั้ง บ่หลับตา คายสิหวง คายสิหวง นี่ละเนาะเปิ้นว่าบ่วง แม่นตายแล้วยังหวังหา ขอ ลาแล้ว ลาพี่เอ๋ย ลาพี่เอ๋ย แม่ใหญ่น้อ เพิ่นว่าฟังธรรมนี้ ฟังดีก็จึงฉลาด ฟังโอวาทของพระพุทธเจ้า ฟังแล้วเบื่อบ่เป็น บางคนมาฟังเล่นตามธรรมเนียมบ้านเพิ่น บ่คิดเห็นบ่อนใด ดีฮ้ายฝ่ายกระทำ ปล่อยใจไปนำเชื่อลมแนวบ่แม่น คันพระเทศน์บ่แจ้ง ติเตียนซ้ำว่าบ่ดี โดยบ่มีสติตั้งมาคอยจำมันเพิ่นว่า มาฟังธรรมซุมื้อ จักบุญนั่นอยู่ไส เอาบัดนี้ถวายกัณฑ์เทศน์ธรรมาสน์กลางซะก่อน พ่อใหญ่ยกมาหนึ่งชุด อาจารย์ไมตรีเพิ่นสิลงไปแสดงธรรมอยู่ที่จังหวัดศรีสะเกษ และอีกสามงานยาย อาจารย์ไมตรีเพิ่นสิไปเทศน์ธรรมาสน์เดียว อยู่ศรีสะเกษอีกสามงาน เอามาทีละพ่อใหญ่มาถวายเพิ่น อันเดียวนี่ล่ะ อันเดียวนี่ล่ะ เออ ผู้เดียวล่ะเพิ่นสิลง เอามาลูกหลานเข้ามาถวาย มา ขอเวลาจักหน่อย บ่เป็นหยังดอก ไผถวายก็ได้ เออ เดี๋ยวถ้ามาตอนถวายทีเดียวพุ้น เอายกให้เพิ่นก่อนนั่น ยกเพิ่น พ่อใหญ่ยกใส่เพิ่น เรียกอยู่ แต่ว่าเพิ่นสิมี เออ เพิ่นสั่งเรวตะแล้วติ เออ ปากันแล้วบัดนี้ เพิ่นบ่เอาแล้ว เพิ่นสั่งละ สั่งพระแล้วบัดนี้ เอาบัดนี้เรียนเชิญลูกหลานยกสำรับพาเวรออกมาข้างหน้าเด้อบัดนี้เด้อ เอายกพาเวรมา เอาพาเวรมาไว้ แต่งไว้แล้วบ่พาเวร ยกมาพี้ใหญ่ เอาพาเวรมาตั้งตรงกลางเด้อ นั่นละ หม่องกลางๆ นั่นละยาย นี่ทางกลางพี้ พี้ พี้ หม่องยายลาวยืนอยู่ บัดนี้เด้ ตอนนี้พอแต่ตั้งนะโมแล้วสามเทื่อ สิได้ว่าข้าสิฮ้องเรียกเอิ้น วิญญาณท่านดอกผู้ตาย ว่าดวงวิญญาณแม่อ่อนสาสุดสี แม่อ่อนเอ๋ย บัดแม่ตายไปแล้ว แม่อ่อนเอ๋ย บัดเจ้าตายไปแล้ว ถูกไฟเผาล้างจูด จึงมีแต่โกศกระดูกเจ้า เหลือแต่ฝุ่นกระดูกเจ้า ยังแต่รูปภาพเจ้า พลอยมวลลูกเต้าพี่น้องเก่าไว้ ให้ลำเยียง แม่อ่อนสาสุดสี เอิง แม่ใหญ่อ่อนเอ๋ย บ้านเพิ่นออกไปไฮ่ กะยังฮู้กลับมาบ้านเพิ่นนี่ ออกไปนากะยังฮู้ดอกเต้าบ้านนี่ แม่อ่อนเอ๋ย นั่งก่อนเด้อ นั่งลงก่อน อย่าย่าง นั่งก่อนเด้อ สิบอกดอกยามผูก ว่ามาเด้อ แม่อ่อนช้าสุดสี แม่อ่อนเอ๋ย จักว่าไปเด้อลงดาว ทางใดเด้อ มีจิริกลูกหลานของอยู่พี่ พี่น้องคอยเด้ออยู่บ้านของแล้วกระเป๋าได้ เห็นแต่หน้าพี่น้องอ้าย จักว่าแม่น้อไปใส่ คำแลงลงสั่งมามีลูกคิดนำบ่มีแล้ว แม่อ่อนเอ้ย จักว่าไปใส่แล้ว บ่เห็นแวว บ่เห็นไง สั่งมาปะลูกเจ้าไว้ พอสำรวยผัวเจ้าไว้ให้ไทบ้าน เพิ่นนั่งมองเน่ว่ามาเด้อ แม่ใหญ่อ่อน เชิญเด้อ มาตามเสียงเด้อของศรัทธาโยมได้ตีส่ง ของกระดังมงมงฮอดกุมเหนือกุมใต้ ได้ยินแล้วให้ตาวมาเน่ แม่อ่อนชาสุดสีมาเด้อ แม่อ่อนเอ้ย ว่ามาเด้อ ให้แม่คืนมาบ้าน เฮือนซานเอ้ย ที่เคยอยู่ บุญคุณข้าเสือกอู่ บุญคุณข้าข้าวป้อนถนอมลูกให้ใหญ่สูง แม่ใหญ่อ่อนเอ้ย แม่อ่อนเอ้ย บัดเจ้าตายไปแล้ว ไปเลยเลย โลดบ่ลำ บ่กึดน้ำ พ่อสำรวยพร้อมลูกเต้านั่งอยู่พี้ ของแล้วกะจ่มหา เพิ่นคิดฮอดเจ้าหลาย แทบสิเป็นปวงบ้า ให้หาอยู่มื้อวันศีล ถ้าได้ยินเสียงเจ้าหัวล้าน นี่กล่าววอนวันอื่น ว่ามาเด้อ ดวงวิญญาณแม่อ่อนสาสุดสี มาเด้อ แม่อ่อนเอ้ย ให้แม่มั่งเด้อเอาทน ถ้าแม่กำลังนอน วิญญาณท่านให้ฟ้าวตื่น ขอให้ฟ้าวลุกขึ้น มาทาแป้งฟ้าวแต่งตัว อีแม่เอ้ย มาแต่งตัวกู้กู้ ขึ้นไปเบิ่งเทิงเวหา ไปเบิ่งฝูงเทวา อยู่สวรรค์วิมานกว้าง ให้แม่อ่อนสาสุดสี มาเอาตอนนี้ มีทั้งหมดเอ้ย มีทั้งหมอนเอ้ย สาเสื้อบังสกุล พ่อสำรวยพร้อมลูกเจ้า เพิ่นตกเด้อแต่งไว้มีทั้งสิ้นเด้ ดอกมีไปอีแม่เอ้ย นี่เพิ่นได้ตกแต่งไว้พร้อมทุกอย่างมีหมดพี่น้อง ใจลันทดได้นั่งรอคอยเจ้า พี่น้องเฮามาพร้อมทั้งน้ำหอมกอกได้สงโกด คนก็หลั่งไหลหลายเข้ามาเต้าเจ้าร่วมบุญเด้ ว่ามาเด้อ แม่อ่อนสาสุดสี เชิญเด้อ ให้แม่มากินข้าวในพระเวร ในพระเวรลูกหลานแต่ง มีความหอมแกง มีฟักแฟงแต่งน้ำเต้ากะไหลล้น คู่สุนเนียว มื้อนี้พี่และน้องตกแต่งกองพลา ส่งไปหาดวงวิญญาณแม่อยู่สุขสบายบ้าง ว่ามาเด้อแม่อ่อน มาเด้อ มาเอาบุญไปจ้าง โยมพิมบานท่านผู้ใหญ่ จ้างให้เพิ่นพาไป เทิงวิมานพันฟ้าไปรอท่ามึงด้วยดา คิดเป็นเด้ง แม่อ่อนเอ้ย คิดเห็นเด้ ข้าวตั้งแต่กี้ แม่นี่อยู่เป็นคน เคยอาศัยได้เพียงหักดอกเพิงกันตะพองมวย เคยได้อาศัยช่วยทำการงาน ก็ยังได้สร้างโกคำแรงมา พอกินข้าวฮ่วมพา แม่กินปลาเจ้าฮ่วมถ้วย ได้กินกล้วยดอกฮ่วมเครื่อง ในมื้อนี้เจ้าไปอยู่ทางใด แม่อ่อนสาสุดสีเอ้ย แม่อ่อนเอ้ย เจ้านี่ไกลเด้อไปหน้า บ่ขึ้นมาบ้านของเก่า พ่อสำรวย คิดพ้อตั้งแต่หน้าเจ้า ย้านบ่มีข้าวสิอยู่กิน อีแม่เอ้ย เคยได้ยินบ่ได้ข้าว เคยได้กินบ่ได้เม็ด ลูกนี่นั่งน้ำตาคลอ ปานนี้แม่ข้อยนี่ไปลอยล่องอยู่ปองใด แม่อ่อนเอ้ย นี่ กินข้าวผีเจ้าขายเด้อแม่เด้อ เคี้ยวหมากผีนี่ ให้เจ้าขาย ให้มันได้ท้องเป่าๆ มากินข้าวและน้ำ ลูกหลานตั้งได้แต่งให้ ว่ามาเด้อ แม่อ่อนสาสุดสี เจ้านี่มากินข้าวของดีๆ เออ ลูกหลานแต่งกันเขาเฮ็ดแกงเค็ม เจ้าตื่มน้ำเนี่ย มันจั่งให้เจ้าเอาเกลือตื่ม กินข้าวแล้วอย่าสะลืมดื่มน้ำ สาแล้วอย่าฟ้าวไป ใจเย็นกว่าได้ คอยตะเบิ่งแนวงานมื้อนี้ เพิ่นนั่นพากันไปจ้างวงดนตรีเจ้าเบิ่ง คันแม่นมื้ออื่นเช้าตักบาตรหยาดน้ำเนี่ย รับปลาฮับผลทานเสร็จเรียบร้อย จั่งไปขึ้นสู่สวรรค์เด้อแม่เด้อ เนี่ย เอาละเนาะโยมเนาะ ตอนนี้ ดวงวิญญาณแม่อ่อนสาสุดสี คงสิมาถึงแล้ว ถ้าแม่นเสียงแซวแซววิญญาณท่าน อย่าสะเทือนลูกและหลาน เพิ่นก็โศกสะอื้น อยากเห็นเจ้านั้นตาวมา เออ เน่ เอาละเนาะโยมเนาะ ซุมหมู่เจ้านี่จงได้หาวฝ้าย เส้นขาวๆ เส้นยาวๆ มาผูก ผูกเอาดวงวิญญาณเปิ้นไว้ ราตรีกาลล่วงล้ำจะค่อยปล่อยลาวไป ลุกขึ้นผูกแขนมันมา ราตรีกาลล่วงล้ำ จั่งค่อยปล่อยลาวไป โยมเอ้ย รับปลาหับผลทาน จั่งค่อยโง่ขึ้นโค้ง ให้พระสงฆ์ยะถาให้ สัพพียนำทรง อานิสงส์ในเทื่องนี้ วิญญาณเจ้า สู่สวรรค์สันดอกน้ำเด จะดึง เอาเด้อโยมเด้อ ในตอนนี้ สิได้อวยพรให้ชัยโยสิทธิโชคเด้อ พ่อสำรวยสาสุดสี ทั้งลูกและหลาน พี่และน้องทำบุญหา แม่อ่อนสาสุดสีแล้วมื้อนี้ ให้มีแต่ความสุขอีพ่องเอ้ย อันตรายภัยทุกข์ยากสิมีมาต้อง ทั้งจองอย่ามาใกล้ จังไรอย่ามาพา อศีลธรรมอย่าสมาพามาง ศรัทธาทานอยู่ดี ทั้งพ่อแม่มาฟังเทศน์มื้อนี้ คันแม่นมาฟังเทศน์ ให้พ่อแท่งทองคำเด้อแม่ใหญ่เด้อ คันแม่นมาฟังธรรมให้พ่อหน่อนิลแก้ว คันแม่นขึ้นไปแล้วกลับขึ้นเมือ พ่อของมีค่า มณีโชติเมาขาวเหลื่อมดอกยวน บุญเทื่อนี้ ไผที่ทานบาทหนึ่งให้ขึ้นสู่พระนิพพานเด้อแม่ใหญ่เด้อ ไผผู้ทานสลึงให้สู่ดาวดึงส์ฟ้า ถ้าผู้ใดทาน 10 และทาน 5 ให้ได้เป็นเทวาสันฟ้าย้อนย้อนโยมเด้อ ทานอาภรณ์แผ่นผ้าโยมป่า จงเจริญ และขอคืนเศรษฐีใหญ่ในเมืองคน คำว่าจนหรือทุกข์กะยาสมีมาต้อง เป็นจะไดล่ะพี่น้อง พ่อและแม่ทั้งหลาย ยายเอ้ย หลานทั้งสามได้จ๋ามา คู่สอนเสมอด้าน อันว่าธรรมนิทานธรรมะนี่ อันว่านิทานธรรมหรือนิทานนิสานเรื่อง จะไปคู่สุบอน ขอให้โยมเขาแจ้งแถลงขอ คู่สุนแนว มื้อนี้นั้นสิได้ห่างลากันเด้อพ่อใหญ่ เด้อแม่ใหญ่ เจ้าหลานทั้งสามองค์ หันหลังกลับต่าวคืนเมือบ้านนี่ จำบ่เด้อโยมท่านศรัทธา ท่านจำไว้แน่ยายเอ้ย เจ้าหัวหลานพระอาจารย์มหามอนเทพ พระสัมปันโน วัดบ้านโนนเพก ขึ้นตำบลโนนเพก อำเภอพายุ ศรีสะเกษ มิ่งบ้านให้จำไว้ดอกสู่คน นี่ละวัดมิ่งตูน ให้โยมจื่อจำเอายายเอ้ย จากคณะขันติธรรมเสียงทองได้จื่อจำตนข้า มื้อนี้นั้นสิได้ลาคืนบ้านลำดวนคำกำเกียรติที คนหลังมาแต่ไสคือหลายแต่ ปะลี่อยู่ครัวพุ้นบ่ กำเกียรติที ดูเวลาก็มาลงพอดี สิได้ลากันพวกเจ้า กะโยมเฒ่าผู้แต่งทาน สาธุ สาธุ สาธุเด้อ เจ้าภาพทานทำทานแจกแบ่งให้กะสงฆ์ข้าเจ้าทรงสร้างสืบศีล ทานไปหมดตลอดสิ้น สรรพสิ่งสัตว์สาดโยมเอ้ย ทานให้กับบิดา ทานให้กับมารดา ย่ายายที่ตายแล้ว อย่าสมีคำแก้วข้างไข่ไก่ห่าง บัดจะยกยังเยินกุศลอยู่ให้ทรงนำ ขอให้คุณโยมเจ้าเจริญพรดอกทั้งสี่ มีอายุวรรณังสุขังพลัง ทั้งชาตินี้ชาติหน้า เอ้ย กะลุงปามเน ให้อยู่ดีนั่นลืมเน สันตา เอ้ย นะ จากก่อนเด้อ ไปก่อนเด้อ ไปละเด้อ วังวาง เว้าคือบ้านเจ้าของนะยาย มันจั่งส่วง จากก่อนเด้อ ไปก่อนเด้อ ไปละเด้อ วังวาง กลับคืนทางศรีสะเกษ เหตุว่าเทศน์น้อเรียบร้อย มหาน้อย สิส่งพรสำเด้อเจ้านี่ หมู่กาโยมเด้อยายเด้อ นิมนต์อาจารย์สุรชัยลา นิมนต์ ให้เรวตะลาแทนลาวดีโลด ลาวดีตนห่านไปแล้วไง เคยเห็นของแท้บ่ ลาวดีตนห่านน่ะ นี่แหละของแท้ ลาวดีตนห่าน อันนิมนต์ลา อำลาพาจากเนาะโยมพ่อโยมแม่เฮาเนาะ นี่ มาตัวเก่งกำลังเข้า หลักไสแสสินำการฟังธรรมนับว่าดนเติบแล้วนะ กำลังแผ่วสิอวยลงนะ พวกคุณโยมกะสิของกับเต้าเก่งหาเมื่อยน้ำแขนน้ำขาดังมากระดนแล้วนะ บางพ้องว่าเจ็บแอวปวดหลังฮอดบ่ไหลดังบ่ไหวนอก เจ้าก็เมือบ้านก่อนละเด้อนะ ก่อนสิกลับคืนเมือบ้าน อาตมาจักได้อวยพรให้ จังว่าสา เด้อ ตุเด้อ สาธุเด้อเจ้าภาพ และญาติโยมทั้งหลายจงอายุมั่นๆ ก็ให้ขวัญยืนยืนราบรื่นผู้สู่ทานนะ ผู้ที่มาทำทานตลอดไตรมาสนี้ควรได้จะละพร อันนี้หลานกะสิได้ห่างยืนคำสิสั่งอำลา สุริยาสิลงแสง สิคำแลงนอลงแล้ว ให้เอิ้นเอาหลานน้อย ขึ้นกับเมือ เมือน้ำหมอกคำสิเปียกเปีย สิคำแล้วสิส่งพร จะละลงก่อนนี้จงสุขีเด้อ พ่อใหญ่เด้อแม่ใหญ่สิไปเทศน์งานใหม่นะ ขี่รถยนต์ไปจากเจ้างานนาสิไวมา สำหรับโยมแม่ป้ามาฟังเทศน์เรื่องให้ขึ้นกราบ เฒ่าพ่อลุงรอคอย รอคอย สิจมหาเวลาเศร้า โยมผู้สาวก็คือดาม อย่าลืมฉันผู้เทศน์ ส่ง ฝากก็หวังส่งท้ายหมายมั่นที่อย่าลืม มื้อใดเด้อ มื้อใดฟ้ามืดครึ้ม แม่โยมหำคะนิงหาแน่เด้อ ฝากสัญญานามบัตรให้โทรไปหาบ้าง โทรศัพท์หากก็ได้จดหมายไปแจ้งข่าว พวกผู้บ่าวผู้สาวมาฟังเทศน์มื้อนี้สมดามดังมาดม ให้มีแฟนพวกโกโก้ รูปหล่อๆ นโมตา ถึงวิมากินดองให้โทรไปหาบ้าง ฉันสิมาเทศน์ให้ เทศน์งานหยัง เทศน์ฮอดงานแต่ง เสียใจ ปะทายไม่เอาพระนะ งานแต่งมันกีด ถ้าแม่นอาตมานี่เทศน์อยู่นี่ เทศน์อยู่นี่จนว่าฮอด 2 ทุ่มพุ้นก็บ่ตาย เทศน์อยู่นี่จนว่าฮอด 8 ทุ่มพุ้นก็บ่ตาย แต่ว่าเคย นะบ่เพิ่มสิลงไหว เจอวยโล เด้อ ตอนนี้ถึงเวลา ตอนนี้ถึงเวลา อาตมาสิลาก่อน อาตมาสิลาก่อน คิดถึงบ่อนอยู่ยาง คิดถึงบ่อนอยู่ยาง แม่นละมานั่งละกะว่าโดน แม่นมานั่งกะว่าโดน ยกมือขึ้นบายบาย ยกมือขึ้นบายบาย เห็นมือมันบ่ละยาย มือมันใหญ่เท่ามือมันนั่น ยกนำข่อยแหน่ ข่อยสิมือ มือจะได้จังใหญ่แต่ ย้านข่อยอยากอายนี่เป็นหยัง ยกมือขึ้นบายบาย ตาเว็นร้อนอ่อนหทัย คิดถึงแม่นไปไกล จากไปไกลจากอำลา คิดเห็นหน้าโยมเจ้าทุกคน สมควรแล้วนะ สมควรแล้วนะ จะได้ลาจากญาติพี่น้องเฒ่าแก่ทั้งปวง ผู้มานั่งเอ้ยฟังธรรม ขอให้สุขเอาเกิดผล อย่าได้เจ็บจนนะ ขอให้มีสุขังพลังวรรณัง เอ้ยนี่ละนาโยมนานี่นา ละนาก็โยมนานี่นา เด้อโยมเด้อ เด้อ เด้อโยมเด้อ อนุรักษ์ไว้เด้อในแม่ใหญ่เด้อ เพิ่นเอิ้นว่าสารพันล่าลงเตยนะใหญ่เนาะ คันบ่อนุรักษ์ไว้ก็สูญหายไปเนาะ อีแม่อีพ่อเฮาเนาะ ของฝากจากเมืองอุบลเด้อ ก็บอกเพิ่นแหน่ว่าเรวตะเขียนไว้ก่อนสิก ก็ว่าแหน่ติล่ะ อันเว้าว่าหั่นเรวตะเป็นคนเขียนตอนสุดท้ายนั่น ส่งค่ารถบ่ สาธุ เทศนาปริโยสาเน ในปริโยสารแห่งการเทศนา อิมินา กตปุญญานะ อำนาจบุญกุศลศรัทธาที่คุณพ่อสำรวย ชาสุดศรี ได้นำพาลูกหลานญาติมิตรพี่น้อง ได้กระทำมาตั้งแต่ต้นจนกระทั่งเวลาบัดนี้ ขอกุศลผลบุญส่วนนั้นได้เป็นตวเดชะพลวปัจจัยอุปนิสัยโน้มน้อมส่งน้อมไปหาดวงวิญญาณแม่อ่อน ชาสุดศรี ตกทุกข์ให้พ้นทุกข์มีสุขก็ขอสุขยิ่งขึ้นไปประการหนึ่ง ท่านทั้งหลาย ที่มาร่วมอนุโมทนาฟังเทศนาในวันนี้ ทุกคนทุกท่านทำบุญแล้วฟังธรรมแล้วอนุโมทนาแล้ว ขอให้เจริญในอายุวรรณะสุขะพละตลอดถึงปฏิภาณธรรมสารสมบัติ จุงทุกทิพาราตรีกาลดังอาตมาภาพทั้งสามได้แสดงธรรมา ก็จึงได้สมควรแก่กาลและเวลา เอวังก็มีด้วยประการฉะนี้แล